రెండో కొరింథీయులకు రాసిన పత్రిక ଦ୍ୱିତୀୟ କରନ୍ତୀୟ 8వ అధ్యాయము 9వ వచనం. 8, 9 ଅଷ୍ଟମ ଅଧ୍ୟାୟ 9వ వచనం. మీరు మన ప్రభువైన యేసుక్రీస్తు కృపను ఎరుగుదురు కదా. ఆయన ధనవంతుడై ఉండియు మీరు తన దారిద్ర్యం వలన ధనవంతుడు కావాలని మీ నిమిత్తము దరిద్రుడాయను. କାରଣ ଆମ୍ଭମାନଙ୍କୁ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଅନୁଗ୍ରହ ତୁମେମାନେ ଜାଣ, ତୁମମାନେ ଯେପରି ତାହାଙ୍କ ଦରିଦ୍ରତା ଦ୍ୱାରା ଧନବାନ ହୁଅ, ଏଥିପାଇଁ ସେ ଧନୀ ହେଲେ ହେଁ କିପରି ତୁମମାନଙ୍କ ନିମନ୍ତରେ ଦରିଦ୍ର ହେଲେ. దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ప్రభువు నామର ମହିମା, ప్రభువు నామର గౌరవ ହେଉ. ఈ వాక్యాన్ని బట్టి దేవుడు మనతో మాట్లాడలేగా రెండు చేతుల పైకి దేవునికి స్తోత్రం చెల్లిద్దాం. వాక్య ଦ୍ୱାରା ପ୍ରଭୁ ଯେ ପ୍ରକାର ଆମ ସହିତ କଥାବାର୍ତ୍ତା କରିବେ, ଦୁଇଟା ହସ୍ତକୁ ଉତ୍ତୋଳନ କରି ଆସନ୍ତୁ ଧନ୍ୟବାଦ କରିବା. ప్రార్థన. మహాపరిశుద్ధుడు మహాగణుడు నీ కొందనాలు, నీ కృపను, నీ అభిషేకం, నీ ఫలమును మా మధ్యలో వచ్చిన విధానం బట్టి దాసును మరుగుపరిచి నువ్వు మాతో మాట్లాడి కృపలో భద్రపరిచి సమస్త ఆఖ్యానం స్థలమును విడిచి పవిత్రమిస్తున్న అగ్ని కంచును కావాలి కృపలో భద్రపరిచి ఇగో మరుగుపరిచి సమస్తమును మర్యాద సహాయం ఇచ్చి నీకు మహిమ తెచ్చుకోమని కృపలో భద్రపరిచి మహిమ కావాలి యేసునామమున అడుగుచున్నాము తండ్రి. ఆమేన్. దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ప్రభువు నామର ମହିମା ଆଉ ଗୌରବ ହେଉ. ఈ రెండో కొరింథీయులకు రాసిన పత్రిక 8వ అధ్యాయము 9వ వచనం ఈ దిన మూలవాక్యంగా దేవుడు బయలుపరిచున్నాడు. అయితే ଆଜି ପ୍ରଭୁ ଆମଙ୍କ ମୂଳ ବାକ୍ୟ ହିସାବରେ ଦ୍ୱିତୀୟ କରନ୍ତୀୟ 8ମ ଅଧ୍ୟାୟ 9వ వచନକୁ ପ୍ରଭୁ ଆମଙ୍କ ମଧ୍ୟରେ ପ୍ରକାଶ କରିଅଛନ୍ତି. ହେଲେ ఈ రెండో కొరింథీయులకు రాసిన పత్రిక 8వ అధ్యాయంలో మాసిదోనియ సంఘం కొరకు అపోస్తలుడైన పౌలు గారు ఒక అద్భుతమైన సాక్ష్యం చెప్తున్నాడు. మనం చూస్తాం 1, 2, 3, 4 వచనాలు చూస్తున్నట్టయితే ଯଦି ଆପଣମାନେ ସେ ଦ୍ୱିତୀୟ କରନ୍ତୀୟ ତାର 8 ଅଧ୍ୟାୟ 1 ବଚନରୁ ପଢିବେ, 1, 2, 3, 4 ପଢିବେ, ତେବେ ସାଧୁ ପାଉଲ ମାକିଦୋନିଆ ମଣ୍ଡଳୀ ବିଷୟରେ ଏକ ଅଦ୍ଭୁତ ସାକ୍ଷ୍ୟ ଦେବାର ବିଷୟ ଦେଖିବାକୁ ପାଇବେ. మాసిదోనియాకి ఇచ్చిన కృపను కొరింథీ సంఘానికి గుర్తు చేస్తున్నాడు ఈయన. ମାକିଦୋନିଆ ମଣ୍ଡଳୀକୁ ଯେଉଁ ଅନୁଗ୍ରହ ଦିଆଯାଇଥିଲା ତାହାକୁ ସେ కొరింథీୟ ମଣ୍ଡଳୀ ନିକଟରେ ତାହାକୁ ସ୍ମରଣ କରାଉଛନ୍ତି. అలాగే కొరింథీ సంఘానికి కృప ఇవ్వబడలేదా అంటే కొరింథీ సంఘానికి కూడా కృప ఇవ్వబడింది. ତାର ଅର୍ଥ ନାହିଁ ଯେ కొరింథీୟ ମଣ୍ଡଳୀକୁ ଅନୁଗ୍ରହ ମିଳିନଥିଲା ବୋଲି ତାହା ନୁହଁ, କିନ୍ତୁ కొరింథీୟ ମଣ୍ଡଳୀକୁ ମଧ୍ୟ ଅନୁଗ୍ରହ ମିଳିଥିଲା. ఈ స్థలంలో కూర్చున్న ప్రతి ఒక్కరు కూడా ఒక అద్భుతమైన ఆ కృపలో కట్టబడ్డారు. ଏଠାରେ ବସିଥିବା ପ୍ରତ୍ୟେକ ବ୍ୟକ୍ତି ଆଉ ସେ ଅନୁଗ୍ରହରେ ଆମେ ସ୍ଥାପିତ ହୋଇଅଛୁ. దాని విషయంలో అపోస్తలుడైన పౌలు గారు తిరిగి మళ్ళీ ఆ సంఘాన్ని గుర్తు చేస్తున్నారు. యేసుక్రీస్తు ప్రభువు వారి కృప మీకు తెలుసును కదా అని క్వశ్చన్ మార్క్ ఉంది అక్కడ. ସେ ଅନୁଗ୍ରହକୁ ମନେ ପକାଇକି ସେ କହୁଛନ୍ତି କାରଣ ଆମମାନଙ୍କର ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଅନୁଗ୍ରହ ତୁମେ ମାନେ ଜାଣ ବୋଲି ତାଙ୍କୁ ସ୍ମରଣ କରାଇ ଦଉଛନ୍ତି. ఎందుకంటే మనకి ఇవ్వబడే కృప, సంఘానికి ఇవ్వబడే కృప, ఒక వ్యక్తికి ఇవ్వబడే కృప దానికి కూడా ఎక్స్పైరీ డేట్ ఉంటుందండి. ମଧ୍ୟ ଆମମାନଙ୍କୁ ଦିଆଯାଇଥିବା କୃପା, ଗୋଟେ ମଣ୍ଡଳୀକୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହ କିମ୍ବା କୌଣସି ଗୋଟେ ବ୍ୟକ୍ତିକୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହର ଗୋଟିଏ ଶେଷ ଗୋଟେ ତାରିଖ ଥାଏ. దేవుడి కృపకి ఎక్స్పైరీ డేట్ ఉంటుంది, కానీ మనకి ఇవ్వబడే కృప మాత్రం ఎక్స్పైరీ డేట్ ఉంటుంది. ପ୍ରଭୁଙ୍କ ଠାରୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହର ତାର ଶେଷ ତାରିଖ ନାହିଁ, କିନ୍ତୁ ଆମମାନଙ୍କର ବ୍ୟକ୍ତିଗତ ଜୀବନରେ ଯୋଉ ସମସ୍ତ ଅନୁଗ୍ରହ ଦିଆଯାଇଥାଏ ତାର ଗୋଟେ ଶେଷ ଦିନ ଥାଏ. ఎందుకంటే ఈ దినాన నువ్వు రక్షింపడాలని, నువ్వు మారుమనసు పొందాలని, నువ్వు పరిశుద్ధునిగా తీర్చిదిద్దాలని ఆ కృప నేను కాపాడుతుంటది. అది కొంతవరకే. ମଧ୍ୟ ଆପଣମାନେ ଯୋଉ ପ୍ରକାର ଭାବେ ପରିତ୍ରାଣ ପାଇବେ, ମୁକ୍ତି ପାଇବେ, ପବିତ୍ର ଭାବରେ ଜୀବନ ଯାପନ କରିବେ, ସେଥିପାଇଁ ସେ ଅନୁଗ୍ରହ ଆପଣଙ୍କୁ ଦିଆଯାଇଛି. କିନ୍ତୁ ସେ ଅନୁଗ୍ରହ ମଧ୍ୟ ଆଉ ଗୋଟେ ସୀମିତ ଅନୁଗ୍ରହ ଅଟେ. నువ్వు పడుతున్నా, నువ్వు లేస్తున్నా, మీరు జారినా కూడా ఆ కృప నేను లేవనెత్తున్నది ఎంతవరకు? ଆପଣମାନେ ଶୋଇପଡ଼ିଲେ ମଧ୍ୟ, ପଡିଗଲେ ମଧ୍ୟ, ପତିତ ହେଲେ ମଧ୍ୟ ସେଇ ଅନୁଗ୍ରହ ଆପଣଙ୍କୁ ଉଠେଇକି ଆଣିବ. କିନ୍ତୁ କେତେ ପର୍ଯ୍ୟନ୍ତ ସେ ଉଠେଇ ଆଣିବ? ఎంతవరకు? କେତେ ପର୍ଯ୍ୟନ୍ତ ସେ ఉఠేయి ଆଣିବ? ఎంతవరకు? କେତେବେଳେ ପର୍ଯ୍ୟନ୍ତ? నేను అంటాను, ఒక మినిస్ట్రీ కావచ్చు, లేకపోతే ఒక సంఘం కావచ్చు, లేకపోతే నీకు కావచ్చు, నాకు కావచ్చు, కొంతకాలం ఒక కృప ఇవ్వబడుతుందంట. ଆଉ ଗୋଟେ ସେବା କାର୍ଯ୍ୟ ହଉ, ଗୋଟେ ମଣ୍ଡଳୀ ହଉ କିମ୍ବା ଆପଣଙ୍କୁ ମତେ ହଉ, ସେ ଅନୁଗ୍ରହଟା ସୀମିତ ସମୟ ପାଇଁ ଦିଆଯାଇଥାଏ. నాతో దేవుడు మాట్లాడిన మాట, నీకు 30 years కృప ఇవ్వబడింది. ఇప్పటి నుంచి లాస్ట్ ఇయర్ మాట్లాడారు 30 years, ఆల్రెడీ 1 year అయిపోయింది. ଆଉ ମଧ୍ୟ ଗତ ବର୍ଷ ପ୍ରଭୁ ମତେ ସ୍ୱୟଂ ବ୍ୟକ୍ତିଗତ ଭାବରେ କହିଥିବା କଥା, ତୁ
ତୁମକୁ 30 ବର୍ଷ ଅନୁଗ୍ରହ ଦତ୍ତ ହେଇଛି ବୋଲି ମତେ କହିଥିଲେ। ବର୍ତ୍ତମାନ ଗୋଟେ ବର୍ଷ ଚାଲିଗଲା। ఈ కృప ఇవ్వబడి అంటే ఎక్స్పెక్టెడ్ అయిపోయేసరికి నేను నా సంఘాన్ని ఆయుధపరచాలి అని రాజ్యానికి నేను కూడా పరిశుద్ధంగా జీవించగలగాలి। ఆ ମଧ୍ୟ ଯୋଉ ଏ କୃପା ଶେଷ ହେବା ପୂର୍ବରୁ ମୁଁ ପୁଣି ମୋର ମଣ୍ଡଳୀକୁ ମୁଁ ପ୍ରସ୍ତୁତ କରି ପ୍ରଭୁଙ୍କର ଆଗମନ ସକାଶେ ପ୍ରସ୍ତୁତ କରି ମୁଁ ଏହି ଜଗତରେ ଯିବାର ଅଛି। అలాగే మాసిదోనియ సంఘానికి అద్భుతమైన కృప ఇవ్వబడింది, కొరింథీ సంఘానికి అద్భుతమైన కృప ఇవ్వబడింది, అన్ని సంఘాలకు కూడా అద్భుతమైన కృప ఇవ్వబడింది। అపొస్తలుల పౌలు గారు ఈ సంఘం కొరకు ఆ సంఘం, ఆ సంఘం కొరకు ఈ సంఘానికి అద్భుతంగా ఇలా సంఘాలు చూడనని బోధిస్తున్నాడు ఆయన। ఆ ମଧ୍ୟ కొరింథీయ ମଣ୍ଡଳୀକୁ ଅନୁଗ୍ରହ ଦିଆଯାଇଛି, ମାକିଦୋନିଆ ମଣ୍ଡଳୀକୁ ଅନୁଗ୍ରହ ଦିଆଯାଇଛି, ଅନ୍ୟାନ୍ୟ ମଣ୍ଡଳୀକୁ ଅନୁଗ୍ରହ ଦିଆଯାଇଛି। ତେବେ ଆଉ ସାଧୁ ପౌଲ এই ସମସ୍ତ ଅନୁଗ୍ରହକୁ ଦେଖିକି ଆଉ ଏ ପ୍ରକାର ଭାବରେ ସେ ପ୍ରଚାର କରୁଛନ୍ତି, ଏ ପ୍ରକାର ଭାବରେ ସେ ଲେଖୁଛନ୍ତି। yes అంటూ మన మూల వాక్యము 9వ వచనం చదివినట్టయితే మళ్ళీ ఒక రిపీట్ చేసినట్టయితే మీరు మన ప్రభువైన యేసుక్రీస్తు కృపను ఎరుగురు కదా అంటూ చక్కగా ఆ క్వశ్చన్ మార్క్ ఇవ్వబడింది తెలుగులో। ఆ ମଧ୍ୟ ଆପଣମାନେ ଯଦି ତେଲୁଗୁରେ ପଢିବେ ସେ ଦ୍ୱିତୀୟ ଅଧ୍ୟାୟ కొరింథీయ 8 ଅଧ୍ୟାୟ ଦ୍ୱିତୀୟ కొరింథీయ 8 ଅଧ୍ୟାୟ 9 ରେ ପୁନର୍ବାର ଗୋଟେ ପ୍ରଶ୍ନ ଚିହ୍ନ ତେଲୁଗୁରେ ଲେଖା ଅଛି, କାରଣ ଆମମାନଙ୍କ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଅନୁଗ୍ରହ ତୁମାନେ ଜାଣ ବୋଲିକି ସେଠି ପ୍ରଶ୍ନ ଚିହ୍ନ ତେଲୁଗୁ ବାଇబଲ ଲେଖା ଅଛି। ఎందుకు అక్కడ నీకు ఎరుగురు కదా అని అక్కడ వాక్యం చెప్పబడుతుందంటే ଆଉ ସେଟା କାହିଁକି ତୁମେ ମାନେ ଜାଣ ବୋଲି ସେଠି କାହିଁକି ଲେଖା ହେଇଛି ମାନେ ఎస్ అక్కడ చక్కని వాక్యం ఉండి ఆయన తన చదువు ఒకసారి ధనవంతుడై ఉండి ధనవంతుడై ఉండి ఆ మీ తన దారిద్ర్యం వలన ఆ ధనవంతులు కావాలని ఆ మీ నిమిత్తము దరిద్రుడాయను। ఎస్ ଲେଖା ଅଛି ତୁମାନେ ଯେପରି ତାହାଙ୍କ ଦରିଦ୍ରତା ଦ୍ୱାରା ଧନବାନ ହୁଅ, ଏଥିପାଇଁ ସେ ଧନୀ ହେଲେ କିପରି ତୁମମାନଙ୍କ ନିମନ୍ତେ ଦରିଦ୍ର ହେଲେ। నేను అంటున్నాను ఆయన ధనవంతుడై ఉండి మనల్ని బట్టి మన ధనవంతులు చేయడానికి, మన ఐశ్వర్యవంతులు చేయడానికి ఆయన దరిద్రుడైపోయాడంట। ସେ ଧନବାନ ହେଲେ ମଧ୍ୟ ଆମମାନଙ୍କୁ ଧନବାନ କରିବା ପାଇଁ ସେ ସ୍ୱୟଂ ନିଜେ ଦରିଦ୍ର ହେଲେ। అక్కడ మీరు మాట అర్థం చేసుకోవాలి, ఆయన దరిద్రుడు కాదు ధనవంతుడై ఉండి అని వాక్యం చెప్పాలి। ସେଠାରେ ଆପଣ ବାକ୍ୟକୁ ଠିକ ଭାବେ ବୁଝିବାର ଅଛି। ସେଠାରେ ସେ ଦରିଦ୍ର ନୁହନ୍ତି କିନ୍ତୁ ସେ ଧନବାନ ଥିଲେ ବୋଲି ଲେଖା ଅଛି। ఆయన భూమి మీద సంచారం చేసే దినాల్లో ఆయన ధనవంతుడిగా సంచారం చేశాడు, దరిద్రుడిగా సంచారం చేశాడా? ଯେତେବେଳେ ସେ ଜଗତରେ ଆଉ ସେ ସେବା କାର୍ଯ୍ୟ ରହୁଥିଲେ, ରହିବା ସମୟରେ ସେ ଧନୀ ହିସାବରେ ବଞ୍ଚୁଥିଲେ ନା ଦରିଦ୍ର ହିସାବରେ ସେ ବଞ୍ଚୁଥିଲେ? అంటే యేసుక్రీస్తు ప్రభువు కృప మీరు ఎరుగురు కదా అని ఇక్కడ వాక్యం చెప్పబడుతుంది। ଆଉ ଏଠାରେ ଯୀଶୁଖ୍ରୀଷ୍ଟଙ୍କର ଅନୁଗ୍ରହ ତୁମମାନେ ଜାଣ ବୋଲି ଏଠାରେ ବାକ୍ୟ ଲେଖା ଅଛି ନା। నేను అన్నాను ఆ కృప యొక్క సంపూర్ణత ఇక్కడ కనబడుతుంది। ଆଉ ସେ ଅନୁଗ୍ରହର ପୂର୍ଣ୍ଣତା ଏଠାରେ ଆମେ ଦେଖିବାକୁ ପାଉଛୁ। నీకు ఇవ్వబడే కృపలో పూర్ణత సంపూర్ణత ఉందా? ଆପଣଙ୍କୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହରେ ଆଉ ସେ ପୂର୍ଣ୍ଣତା ଅଛି କି? నేను అంటున్నాను నీకు ఇవ్వబడే ఆయన కృపలో సర్వ సంపూర్ణత ఇంకే కొరత లేకుండా ఇచ్చేసాడండి। ଆଉ ଆପଣଙ୍କୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହରେ ଏ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ସର୍ବ କୃପା ଅର୍ଥାତ୍ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଅନୁଗ୍ରହ ସେ ପ୍ରଦତ୍ତ କରିଅଛନ୍ତି। ఎందుకంటే నిన్ను నన్ను కూడా ఈ భూమిలో ధనవంతులు చేయడానికి, ఐశ్వర్యవంతులు చేయడానికి మాత్రమే। ଆଉ ମଧ୍ୟ ଆପଣଙ୍କୁ ମତେ ଆଉ ଏ ଜଗତରେ ଥିବା ସମୟରେ ଧନବାନ କରିବା ପାଇଁ ఆయన పేదవాడి ఉండి, ఆయన దరిద్రుడి ఉండి నిన్ను నన్ను ఈ కొత్త సంఘాన్ని ఏ విధంగా ఐశ్వర్యవంతులు చేయగలడు? ଆଉ ମଧ୍ୟ ସେ ଦରିଦ୍ର ଥାଇ ଦରିଦ୍ର ଅବସ୍ଥାରେ ବଞ୍ଚି ସେ ଆପଣଙ୍କୁ ମତେ ଆଉ କି ପ୍ରକାର ଭାବରେ ସେ ଧନବାନ କରିପାରିବେ? రీసెంట్ వస్తుందా? వినబడుతుందా? రీసెంట్ వస్తుందా? వినబడుతుందా? రీసెంట్ వస్తుంది? ଶୁଭୁଛି ତ? అందరికి అర్థమవుతుందా? ସବୁ హల్లెలూయా, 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 హల్లెలూయా। చెప్పగలరా? ఒకవేళ నేను దరిద్రునైతే నా పిల్లలకి నేను నా పిల్లలు నేను ఐశ్వర్యవంతులు చేయలేను, ମୁଁ ଯଦି ଦରିଦ୍ର ହେବି ମୋର ପିଲାମାନଙ୍କୁ ମୁଁ କେବେ ମଧ୍ୟ ଧନବାନ କରିପାରିବି ନାହିଁ, చేయలేను। ମୁଁ କରିପାରିବି ନାହିଁ। నిన్న మా భాస్కర్ నేను జస్ట్ మాట్లాడుకుంటూ మా జాబ్ నేను మాట్లాడుతూ ଗତ ଦିନରେ ଆଉ ମୋର ସହାୟ ସହିତ ମୁଁ ଭାସ୍କର ସହିତ କଥାବାର୍ତ୍ତା କରୁଥିଲି। 2 days క్రితం ఒక వ్యక్తి చనిపోయాడు। ଆଉ 2 ଦିନ ତଳେ ଜଣେ ବ୍ୟକ୍ତି ମୃତ୍ୟୁବରଣ କଲେ। బాగా చాలా మంది అంటుంటారు ఆయనలాగా ఒక్కరోజు బతికే చాలు, ఆయనలాగా అంటే ఆ ధనవంతులాగా ఒక్కరోజు బతికే చాలు। ଅନେକ ଲୋକମାନେ ସେ ବ୍ୟକ୍ତି ବିଷୟରେ ଏ ପ୍ରକାର ଗୋଟେ ସାକ୍ଷ୍ୟ ଦଉଥିବେ କି ଆଉ ତା ଭଳିଆ ଗୋଟେ ଦିନ ଯଦି ବଞ୍ଚିଲେ ମାନେ କେତେ ବଡ ବିଷୟ, ମାନେ ସେ ଧନ ତା ପାଖେ ଧନ ଥିଲା ତ ତା ଭଳିଆ ବଞ୍ଚିଲେ କେତେ ବଡ ବିଷୟ ବୋଲି କହ। ఎందుకు ఆ మాట వచ్చింది? బహుధనం సంపాదించి చనిపోయాడు ఆయన। କାହିଁକି ସେ ପ୍ରକାର କଥାବାର୍ତ୍ତା ଆସିଲା? କାହିଁକି ଅନେକ ଧନ ସମ୍ପତ୍ତି ରୋଜଗାର କରିକି ସେ ମୃତ୍ୟୁବରଣ କଲେ। ఆయన దగ్గర సీఎం వెళ్ళినా కూడా చెప్పులు విడిచి వెళ్ళాడు లోనికి। ଆଉ ତା ପାଖକୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଗଲେ ମଧ୍ୟ ଚପଲ ବାହାର କରି ତା ପାଖକୁ ଯିବାର ଅଛି ପୁଣି। ఒక్కరోజు బతికే చాలు కదా అన్నాడు। ଆଉ ଗୋଟେ ଦିନ ସେମିତି ବଞ୍ଚିଲେ ଯଥେଷ୍ଟ ନାଇଁ କି? అరే
మన కొరకు రక్తం కార్చేవాడు, మన కోసం దరిద్రుడైపోయిన వాడు ఒక్కరోజు ఆయనలో బతకగలుగుతున్నావా? అది క్వశ్చన్ వేసుకుంటే క్వశ్చన్ మార్క్ కదా మనకి. ତେବେ ଆମ ପାଇଁ ଯେ କି ରକ୍ତ ଆଉ ଝରାଇ ଦେଲେ, ଆମ ପାଇଁ ଯୋଉ ମୃତ୍ୟୁବରଣ କଲେ, ତାଙ୍କ ପାଇଁ ଆମେ ଯଦି ଏ ପ୍ରକାର ବଞ୍ଚୁଛୁ କି ନାହିଁ ବୋଲି ପ୍ରଶ୍ନ ପଚାରିଲେ ସେଟା ଆମ ପାଇଁ ଗୋଟେ ପ୍ରଶ୍ନବାଚୀ ଚିହ୍ନ Yes, ଅଛି। ఆయన చనిపోయి ఎక్కడికి వెళ్ళాడు మనకు తెలియదండి. అని అంటాను, నరకానికి వెళ్ళి ఉంటాడు. ସେ ଧନୀ ଲୋକ ମରିକି କୁଆଡେ ପଳେଇଲେ, ହୁଏତ ସେ ନରକକୁ ପଳେଇ ଯାଇଥିବ। ఆయన క్రియల ప్రతిఫలం బట్టి తీర్పు తీర్చబడుతుంది. ଆଉ ସେ ଯୋଉ ପ୍ରକାର କାର୍ଯ୍ୟ କରିଥିବେ, କ୍ରିୟାକର୍ମ କରିଥିବେ, ସେଇ ହିସାବରେ ତାଙ୍କର ବିଚାର ହବ। అంటే ధనవంతుడు కాబట్టి ఆయనలో బతకాలనుకుంటున్నాం కదా. ଆଉ ଧନୀ ଆଉ ତା ଭଳି ଆମେ ବଞ୍ଚିବା ପାଇଁ ଚାହୁଁଛୁ ନା। అంటే ఇలా కేపలు ఉన్నారు కదా బాబా, ఆయన ఒక్కరోజు దొరికితే చాలా కదా. ଆଉ ମଧ୍ୟ କିଛି ଲୋକମାନେ କହନ୍ତି କେ ପଲ ଜମା ବଡ ପ୍ରଚାରକ, ତାଙ୍କ ଭଳିଆ ଗୋଟେ ଦିନ ଜୀବନ ଯାପନ କଲେ ମତେ ବହୁତ ବଢିଆ ନା ବୋଲି କହନ୍ତି। ఎంటాను వీరెవ్వరు కూడా మన ధనవంతులు చెయ్యాలని ఐశ్వర్యవంతులు చెంది దరిద్రులుగా మారలేదు. దరిద్రులుగా వారు మారలేదు। ଆଉ ଆମ ସମସ୍ତଙ୍କୁ ଧନୀ କରିବା ପାଇଁ, ଆଉ ସେ ଧନୀ ଲୋକମାନେ ନିଜକୁ ଦରିଦ୍ର କରୁନାହାନ୍ତି, କେହି ମଧ୍ୟ ନିଜକୁ ଦରିଦ୍ର କରୁନାହାନ୍ତି। మన ప్రియుడు మన దేవుడు నేను ఐశ్వర్యవంతులు చేయడానికి ఈ భూమి మీద కాదండి। నేను అంటాను ఐశ్వర్యవంతులు ఏ విధమైన ఐశ్వర్యం ఏ విధమైన ధనమో చెప్తాను। ଆଉ ମଧ୍ୟ ଆମ ପାଇଁ ଆମମାନଙ୍କର ପ୍ରିୟ ପରମେଶ୍ୱର ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ସେ ନିଜେ ଆମକୁ ଧନବାନ କରିବା ପାଇଁ ସେ ନିଜେ ଦରିଦ୍ର ହେଲେ, କିନ୍ତୁ କୋଉ ପ୍ରକାର ଧନ ତା ବିଷୟ ମୁଁ କହିବି। చాలా మంది అనుకుంటారు యేసుక్రీస్తు ప్రభువు నమ్మితే ఏంటి వస్తున్నా ఆశీర్వాదం, ఏ ఆశీర్వాదము? ତେବେ ଅନେକ ଲୋକମାନେ ଏ ପ୍ରକାର କହନ୍ତି ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ବିଶ୍ୱାସ କଲେ ଅନେକ ଐଶ୍ୱର୍ଯ୍ୟ ଧନ ସମ୍ପତ୍ତି ଆସିବ। କୋଉ ପ୍ରକାର ଧନ ସମ୍ପତ୍ତି, ఏ ఆశీర్వాదం వస్తుంది? କୋଉ ఆశీర్ବାଦ గుଡାକ? అంటే మనుషులకు కనబడే ఆశీర్వాదం భాగ్యమైన ఆశీర్వాదం కాబట్టి నేను బహుగా నేను ఆశ్రయింపడ్డాను బ్రదర్, బహుగా నేను కార్లు కొనుక్కున్నాను, బహుగా నేను మంచి మంచి డూప్లెక్స్ ఇల్లు కట్టుకున్నాను బ్రదర్ అనుకుంటారు చాలా మంది। ଅନେକ ଲୋକମାନେ ବାହିକ ଭାବରେ କହନ୍ତି ପ୍ରଭୁ ମତେ ଆଶୀର୍ବାଦ କରିବା ଦ୍ୱାରା ମୋ ଘର ଦ୍ୱାର ବାନ୍ଧିଦେଲି, ଅନେକ ପ୍ରକାର କାର କିଣିଦେଲି, এই ପ୍ରକାର ଅନେକ ପ୍ରକାର ବିଷୟ ସେମାନେ କହନ୍ତି ବାହିକ ଭାବରେ। యేసుక్రీస్తు ప్రభు వారు లేక పరిశుద్ధ దేవుడి దేవుడు మాట్లాడుతున్నాం, దాని కొరకు ఆయన దరిద్రుడు కాలేదు। ଆଉ ମଧ୍ୟ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ପବିତ୍ର ଆତ୍ମା ପରମେଶ୍ୱର ଦେବ ସ୍ୱୟଂ ସେମାନେ କହୁଛନ୍ତି ଆଉ ସେଥିପାଇଁ ଆଉ ସେ ଦରିଦ୍ର ହେଇନାହାନ୍ତି। కొరింథీయులతో మాట్లాడుతూ మొదటి కొరింథీయులకు రాసిన పత్రిక 1వ అధ్యాయము 4-5 వచనంలో అద్భుతంగా ఒక మాట ఉంటుంది అక్కడ కొరింథీయులతో మాట్లాడుతూ। ପ୍ରଥମ కొరింథీୟ 1 ଅଧ୍ୟାୟ ତାର 4-5 ଯଦି ଆପଣ ପାଠ କରିବେ, 4వ అధ్యాయం నుంచి చదివితే 4వ వచనం నుంచి చదివితే 1-4వ వచనం నుంచి చదివితే క్రీస్తు యేసునందు మీకు అనుగ్రహింపబడిన దేవుడి కృపను చూచి ఆ మీ విషయమై నా దేవుడికి ఎల్లప్పుడూ కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను। క్రీస్తుని గూర్చిన సాక్ష్యము మీలో స్థిరపరచబడినందున ఆయన యందు నేను ప్రతి విషయములోనూ అనగా సమస్త ఉపదేశములోను సమస్త జ్ఞానములోను మీరు ఐశ్వర్యవంతులైతే చాలు। 4-5 4-5 ଈଶ୍ୱରଙ୍କ ଦ୍ୱାରା ଯେଉଁ ସାନ୍ତ୍ୱନାରେ 4-5-6 ଈଶ୍ୱରଙ୍କ ଦ୍ୱାରା ଯେଉଁ ସାନ୍ତ୍ୱନାରେ ଆମେ ସାନ୍ତ୍ୱନା ପ୍ରାପ୍ତ ହେଉଅଛୁ, ସେଇ ସାନ୍ତ୍ୱନା ଦ୍ୱାରା ଯେପରି ସମସ୍ତ ପ୍ରକାର କ୍ଲେଶ ଭୋଗୁଥିବା ଲୋକମାନଙ୍କୁ ସାନ୍ତ୍ୱନା ଦେଇପାରୁ, ଏଥିପାଇଁ ସେ ଆମମାନଙ୍କ ସମସ୍ତ କ୍ଲେଶରେ ଆମମାନଙ୍କୁ ସାନ୍ତ୍ୱନା ପ୍ରଦାନ କରନ୍ତି। କାରଣ ଖ୍ରୀଷ୍ଟଙ୍କ ସକାଶେ ଆମମାନଙ୍କ ଦୁଃଖ ଭୋଗ ଯେପରି ପ୍ରଚୁର, ସେହିପରି ଖ୍ରୀଷ୍ଟଙ୍କ ଦ୍ୱାରା ଆମମାନଙ୍କ ସାନ୍ତ୍ୱନା ମଧ୍ୟ ପ୍ରଚୁର। କିନ୍ତୁ ଆମେମାନେ ଦୁଃଖ ଭୋଗ କଲେ ତାହା ତୁମମାନଙ୍କର ସାନ୍ତ୍ୱନା ଓ ପରିତ୍ରାଣ ନିମନ୍ତେ, କିମ୍ବା ଆମମାନେ ସାନ୍ତ୍ୱନା ପ୍ରାପ୍ତ ହେଲେ ତାହା ତୁମମାନଙ୍କର ସାନ୍ତ୍ୱନା ନିମନ୍ତେ ଆମେ ଯେଉଁ ପ୍ରକାର ଦୁଃଖ ଭୋଗ କରୁ, ସେହି ପ୍ରକାର ଦୁଃଖ ଭୋଗ ଧୈର୍ଯ୍ୟ ସହିତ ସହ୍ୟ କରିବାରେ ସେହି ସାନ୍ତ୍ୱନା କାର୍ଯ୍ୟ ସାଧନ କରୁଅଛି। ఇక అపొస్తలుల పౌలు గారు వారితో మాట్లాడుతూ వారి గురించి చక్కగా చెప్తున్నారు ఏంటంటే ఏ విషయంలో అలా ఐశ్వర్యవంతులయ్యారు అని ఇక్కడ వాక్యం చెప్పబడుతుంది। ଆଉ ମଧ୍ୟ ଏଠାରେ ସାଧୁ ପౌଲ କରିନ୍ଥୀୟ ମଣ୍ଡଳୀକୁ କହିବା ସମୟରେ ପ୍ରଥମ କରିନ୍ଥୀୟ ତାର 4-5 ପ୍ରଥମ କରିନ୍ଥୀୟ 1 ଅଧ୍ୟାୟ 4-5ରେ କୋଉ ବିଷୟରେ ଧନବାନ ହେଲେ ବୋଲି ଲେଖା ଅଛି? ఉపదేశంలో జ్ఞానంలో ఐశ్వర్యవంతులయ్యారంట। ଆଉ ମଧ୍ୟ ଶିକ୍ଷାଦାନରେ ଓ ସମସ୍ତ ପ୍ରକାର ଜ୍ଞାନରେ ତୁମମାନେ ଧନବାନ ହେଉଛ ବୋଲି ଲେଖା ଅଛି। అంటే ఉపదేశం అంటే అర్థం ఏంటి? ଶିକ୍ଷାଦାନ କହିଲେ କଣ? జ్ఞానం అంటే అర్థం ఏంటండి? మనకి ఇచ్చే జ్ఞానం కాదు, దేవుడి దగ్గర నుంచి వచ్చే జ్ఞానంలో నువ్వు ఐశ్వర్యవంతుడు అయితే అద్భుతంగా ఉపదేశంలో కట్టబడతావు। এই ଜାଗତିକ ଜ୍ଞାନ ନୁହଁ, କିନ୍ତୁ ପ୍ରଭୁଙ୍କ ଠାରୁ ଆସିବା జ్ఞాନ, ସେଇ ଜ୍ଞାନରେ ଯଦି ତୁମେ ଧନବାନ ହବ ତେବେ ତାହା ଠିକ ଧନ ଅଟେ। భూమి మీద ఆయనకు ఉపదేశము లేకపోతే ఆయన జ్ఞానము లేదని ఆయన భూమి మీదకి 33.5 సంవత్సరాలు బ్రతికి మన కొరకు దరిద్రుడైపోయి మనల్ని ఐశ్వర్యవంతులుగా చేశారు। అది జ్ఞానం అనే ఉపదేశం అనే ఆశీర్వాదము లేకపోతే ధనము। ଯେହେତୁ ଜଗତ ମଧ୍ୟରେ ସେଇ ପ୍ରକାର ଜ୍ଞାନ ନଥିଲା, ତେଣୁ ସେ ସ୍ୱର୍ଗ ରାଜ୍ୟରୁ ଆସି 33.5 ବର୍ଷ ଜଗତରେ ବଞ୍ଚି ଆଉ ଏ ଜଗତରେ ତାଙ୍କର ସେ ଉପଦେଶ, ଶିକ୍ଷାଦାନ, జ్ఞాନ ଏ ସମସ୍ତ ଶିକ୍ଷା ଦେଇ ଆମକୁ ସେ ଧନବାନ କରିଥିଲେ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక। ప్రభు నామର ମହିମା, ప్రభు నామର ଗୌରବ ହେଉ। నిజమే। అయితే నేను ఒక మాట అడుగుతాను, ఆయన దరిద్రుడు అయిపోయాడా?
ତେବେ ମୁଁ ଆପଣଙ୍କୁ ଗୋଟେ ପ୍ରଶ୍ନ ପଚାରେ, ସେ କଣ ଦରିଦ୍ର ହେଇଗଲେ କି? అక్కడ వాక్యం చెప్పడం నాన్న ధనవంతుడై ఉండి అంటున్నాడు. ଆଉ ସେ ଲେଖା ଅଛି ସେ ଧନୀ ହେଇ ବୋଲି ଲେଖା ଅଛି. అక్కడ కరెన్సీ ఏముందంటే పర్లోక రాజ్యంలో. ସ୍ୱର୍ଗରେ କୌଣସି ପଇସା ପତ୍ର ଅଛି କି? నేను అడుగుతున్నాను, ఆయన ఏ ధనం కలిగి ఉన్నాడు అంటే వాక్యం ఉంది, ఆయన ధనవంతుడు అయి ఉండి అని వాక్యం ఉంది కాబట్టి ఆయన ఏ ధనం కలిగి ఉన్నాడు? ତେବେ ସେ ଧନୀ ଥିଲେ ବୋଲି ଲେଖା ଅଛି. ତେବେ ସେ କଣ କି ପ୍ରକାର ଧନ ତାଙ୍କ ପାଖରେ ଥିଲା? చెప్పగలరా ఎవరైనా? କିଏ କହିପାରିବେ କି ତାଙ୍କ ପାଖରେ କି ପ୍ରକାର ଧନ ଥିଲା? ఆయన ఏ ధనం కలిగి ఉన్నాడు చెప్పాలా? ତାଙ୍କ ପାଖରେ କି ପ୍ରକାର ଧନ ଥିଲା କହିବାର ଆପଣ କୁହନ୍ତୁ. ఆయన ధనవంతుడు అయి ఉండి అంటే ఆయన ధనము అద్భుతమైన ఆయన పరిశుద్ధత ఆయన మహిమ నచ్చును నేను అంటాను. ମୁଁ କହେ କି ତାଙ୍କର ଧନ କଣ ମାନେ ତାଙ୍କର పవిత్రత, అద్భుతమైన ఆయన ఐశ్వర్యం అంటాను నేను, ఆ దేవుని దగ్గర నుండి ఆ మహిమ అంటాను నేను. ଆଉ ତାଙ୍କର ସେଇ ମହିମା ହଉଛି ତାଙ୍କର ସେ ମାନେ ଅଦ୍ଭୁତ ଐଶ୍ୱର୍ଯ୍ୟ ବା ଧନ. పరిశుద్ధాత్మ దేవుడు మాట్లాడుతున్నాడు, అవన్నీ వదిలి ఏ వదిలి మహిమను వదిలేశాడు, తండ్రి మహిమను వదిలేశాడు. କଣ ସେ ଦରିଦ୍ର କେମିତି ହେଲେ କି ସ୍ୱର୍ଗରେ ଥିବା ତାଙ୍କର ସେ ମହିମାକୁ ବା ଗୌରବକୁ ଛାଡିକି ସେ ଆସିଲେ. అక్కడ పరిశుద్ధులు అట్లే విడిచిపెట్టి భూమికి వచ్చి మన పాపను మోసాడు ఆయన. ତାଙ୍କର ପବିତ୍ରତାକୁ ସ୍ୱର୍ଗରେ ସେ ପରିତ୍ୟାଗ କରି ଜଗତକୁ ଆସି ଆମମାନଙ୍କ ପାପ ସେ ବହନ କଲେ. అందుకే ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయము 5 నుంచి 5, 6, 7 ଫିଲିପିଓ ପୁସ୍ତକ 2 ଅଧ୍ୟାୟ 5, 6 ପୁଣି 7 ପଢନ୍ତୁ. 6 నుంచి సరిపోతుంది, 6 నుంచి 6ରୁ ପଢନ୍ତୁ. ఫిలిప్పీయులకు రాసిన పత్రిక 2వ అధ్యాయము 6, 7, 6, 7. ఆయన దేవుని స్వరూపము కలిగిన వాడై ఉండి, ఆయన దేవుని స్వరూపమును కలిగిన వాడి ఉండి దేవునితో సమానంగా ఉంటే విడిచిపెట్టకూడని వాక్యాన్ని ఎంచుకోలేదు గాని మనుషుల పోలికగా పుట్టి దాసుని స్వరూపము ధరించుకొని తన్ను తానే రిక్తునిగా చేసుకును. మరియు ఆయన ఆకారమున్న మనుష్యునిగా కనబడి మరణము పొందినంతగా అనగా శిలువను పొందినంతగా వినయ చూపిన వాడే తన్ను తాను తగ్గించుకొనెను. ଫିଲିପିଓ 2 ଅଧ୍ୟାୟ 6, 7 ପୁଣି 8. ସେ ଈଶ୍ୱର ରୂପୀ ହେଲେ ଈଶ୍ୱରଙ୍କ ସହିତ ସମାନ ହୋଇ ରହିବା ନିଜ ନିମନ୍ତେ ଧରି ରଖିବାର ବିଷୟ ମନେ କଲେ ନାହିଁ, କିନ୍ତୁ ମନୁଷ୍ୟ ସଦୃଶ ହୋଇ ଦାସ ରୂପ ଧାରଣ କରି ଆପଣାକୁ ଶୂନ୍ୟ କଲେ. ପୁଣି ମନୁଷ୍ୟ ଭାବରେ ଦେଖାଯାଏ ମୃତ୍ୟୁ ପର୍ଯ୍ୟନ୍ତ, କୃଷ୍ୟ ମୃତ୍ୟୁ ପର୍ଯ୍ୟନ୍ତ ଆଜ୍ଞା ହୋଇ ଆପଣାକୁ ଅବନତ କଲେ. ఎందుకు అక్కడ మాట రాయబడింది? ଆଉ ତାଙ୍କ ବିଷୟରେ ఈ ପ୍ରକାର କାହିଁକି ଲେଖାଗଲା? తండ్రితో ఉండేది సమానము, ఎందుకంటే తండ్రి ఆయనే, కుమారుడు ఆయనే కాబట్టి, ఆయన కుమారుడు ఈయన కాబట్టి సమస్తమును వదిలి దరిద్రమైన భూమి మీదకి వచ్చాడు. ଆଉ ମଧ୍ୟ ସେ ଈଶ୍ୱର ରୂପୀ ହେଲେ ମଧ୍ୟ, ଈଶ୍ୱର ସମାନ ହେଲେ ମଧ୍ୟ ପିତାଙ୍କ ପୁତ୍ର ହୋଇ ଜଗତକୁ ଆସି ଆପଣଙ୍କୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଦରିଦ୍ର ଅବସ୍ଥାରେ ସେ ଆସିଲେ. వచ్చి దరిద్రం చూపించాడు, ఆశీర్వాదం చూపించాడు చెప్పాలా? ସେ ଆସି ଆମକୁ ଦରିଦ୍ରତା ଦେଖେଇଲେ ନା ଆମ ଜୀବନରେ ଆଶୀର୍ବାଦ ସେ ଦେଖେଇଲେ? లేదు వచ్చి అందరూ డాలర్స్ ఏం పంచాడు, డాలర్స్ కానీ లేకపోతే ఇండియన్ మనీ కానీ పంచాడండి? ନା ଆସିକି ଆମକୁ ସମସ୍ତଙ୍କୁ ଡଲାର କିମ୍ବା ଆମର ଇଣ୍ଡିଆନ ରୁପି ଗୁଡା ଆଣି ବାଣ୍ଟି ଦେଲେ ଆସିକି? పంచాడు ఏమన్నా? ସମସ୍ତ ବିଷୟ ବାଣ୍ଟିଲେ କି? దేవుని స్తోత్రం. అని ఏం పెంచాడు చెప్పంటారా? କଣ ସେ ବାଣ୍ଟିଲେ ଆପଣଙ୍କୁ ମୁଁ କହିବା ଆପଣ ଚାହାନ୍ତି କଣ? అద్భుతంగా 7వ 8వ వచనం అంటాడు, ఆయన సులువును పొందినంత విధేయత చూపిన వాడై అన్న వాక్యం ఉంది. ఆ ମଧ୍ୟ ଯଦି ଆପଣ ମାନେ ଫିଲିପ ପୁସ୍ତକ 2ର ତାର 8ମ వచନ ପଢିବ, ସେ ଲେଖା ଅଛି ସେ ମନୁଷ୍ୟ ଭାବରେ ଦେଖାଯାଏ ମୃତ୍ୟୁ ପର୍ଯ୍ୟନ୍ତ, କୃଷ୍ୟ ମୃତ୍ୟୁ పର୍ଯ୍ୟନ୍ତ ఆజ్ఞా బోయి ଆପଣଙ୍କୁ ଅବନତ కలే. ఏంటంటే కిందన దరిద్రుడు వలె వచ్చి మన పాపాలు మోస్తూ కూడా నిజమే అద్భుతంగా ఈ విధేయత ఏంటాను, ఆయనకున్న విధేయతే ఆయనకున్న ఐశ్వర్యము అంటాను. ఆ ମଧ୍ୟ ସେ ସ୍ୱର୍ଗକୁ ପରିତ୍ୟାଗ କରି ଜଗତକୁ ଆସିଲେ, ଆମଙ୍କର ପାପ ଭାର ବହନ କଲେ. ତାଙ୍କ ମଧ୍ୟରେ ଥିବା ସେ ଆଜ୍ଞାବହତା ହଉଛି ଆଉ ସବୁଠାରୁ ବଡ ଧନ. నేను అదే విధేయత ఈ దినాన సంఘానికి ఆయన ఇవ్వబోతున్నాడు. అదే అద్భుతమైన ధనము లేకపోతే ఐశ్వర్యం అంటాను. ଆଉ ମଧ୍ୟ ତାଙ୍କ ମଧ୍ୟରେ ଥିବା ଯୋଉ ଆଜ୍ଞାବହତା ଆଜି ସେ ମଣ୍ଡଳୀକୁ ଦେବା ପାଇଁ ଚାହାନ୍ତି, ଆଉ ସେ ଆଜ୍ଞାବହତା ହଉଛି ଆଉ ସବୁଠାରୁ ବଡ ଧନ, ସବୁଠାରୁ ବଡ ଐଶ୍ୱର୍ଯ୍ୟ. బాహ్యమైన దాని గురించి ఇక్కడ మాట్లాడలేదు, ବାହିକ ଧନ ବିଷୟରେ ଏଠାରେ ଲେଖାଯାଏ ନାହିଁ. ఆయన అంటున్నాడు, ఇగో నేను సాత్వికుని కనుక, నేను దీన మనసు కలవను కనుక. ఎందుకు మాట్లాడాడు అంటే నన్ను ఆ దీన మనసు సాత్వికం అనేది ఆయనకున్న ధనములో లక్షణం అండి. ଆଉ ମୁଁ ନମ୍ର ଆଉ ଦିନହୀନ ବୋଲି ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଅନେକ ସ୍ଥାନରେ ଲେଖନ୍ତି. କାହିଁକି ସେ ବିଷୟରେ ସେ କହନ୍ତି? କାରଣ ସେ ଦିନ ଆଉ ମଧ୍ୟ ସେ ନମ୍ରତା ହଉଛି ତାଙ୍କର ଧନ.
ఈ దినాన్ని అడుగుతాను, సంఘంలో కట్టబడ్డ మనమందరం కూడా అద్భుతమైన విధేయత కలిగి ఉండగలుగుతున్నామా? ତେବେ ଆଜି ଆମେ ମଣ୍ଡଳୀ ଯେହେତୁ ସ୍ଥାପିତ ହୋଇଅଛୁ, ଆମେ ସେଇ ପ୍ରକାର ଆଜ୍ଞାବହତାର ଜୀବନ ଯାପନ କରିପାରୁଅଛୁ କି? ఉండలేకపోతే వెంటనే దేవుడు నీకు దరిద్రుడిగా అయ్యాడు. దేని కొరకంటే నేను ఐశ్వర్యవంతుడు చేయండి, ధనవంతుడు చేయండి. ఆ ధనము బాహ్యమైన ధనం కాదు, కానీ అద్భుతమైన విధేయత, అద్భుతమైన జ్ఞానము, అద్భుతమైన ఉపదేశం అంటాను. ఆ ମଧ୍ୟ ଆପଣଙ୍କ ପାଇଁ ଆଉ ସେ ପ୍ରଭୁ ନିଜକୁ ଦରିଦ୍ର କଲେ କାହିଁକି? ଦରିଦ୍ର କି ଆପଣଙ୍କୁ ସେ ଯୋଉ ପ୍ରକାର ଧନବାନ କରିପାରିବେ, କିନ୍ତୁ ସେ ଧନ କଣ? ସେ ଶିକ୍ଷା ଦାନ, ତାଙ୍କର ନମ୍ରତା, ତାଙ୍କର ଆଜ୍ଞାବହତା, ଏଇ ସମସ୍ତ ହଉଛି ସେ ଧନ. ఈ దినం పరిశుద్ధాత్మ దేవుడు వచ్చేస్తున్నాడు. వెంటనే మన గృహాల్లో నిజంగా విధేయత ఏలుబడి చేస్తుందా? ଆଉ ମଧ୍ୟ ଆଜି ପବିତ୍ରାତ୍ମା ପରମେଶ୍ୱର ଏଇ ପ୍ରଶ୍ନ ପଚାରୁଅଛନ୍ତି, ଆପଣଙ୍କ ଗୃହରେ, ଆପଣଙ୍କ ଜୀବନରେ ନମ୍ରତା କୌଣସି ଭାବରେ କାର୍ଯ୍ୟ କରୁଅଛି? అంటే విధేయత అంటే లోబడత. ଆଜ୍ଞାବହତା ମାନେ ନିଜକୁ ନମ୍ର କରିବା. అని ఏ లక్షణం కలిగి ఉన్నారు, ఏ ఆశీర్వాదం కలిగి ఉన్నారు, ఏ ధనము ఆయన కలిగి ఉన్నాడు అంటే అద్భుతమైన విధేయత. అది ఎటువంటి విధేయత? శిలువలో పొందినంత విధేయత అంట. ଆଉ ମଧ୍ୟ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ତାଙ୍କ ଜୀବନରେ କଣ ଧନ ପାଇଛନ୍ତି ମାନେ, ଆଉ ସେଟା ହଉଛି ତାଙ୍କର ସେ ଆଜ୍ଞାବହତା, ନମ୍ରତା. କେମିତି? କୃଷ୍ୟ ମୃତ୍ୟୁ ପର୍ଯ୍ୟନ୍ତ ସେ ଆଜ୍ଞାବହ ବୋଲି ଲେଖା ଅଛି. అంటాను అద్భుతంగా భూమికి వచ్చినప్పుడు ఆయన దరిద్రుడు, ఆయన దగ్గర ఏమీ లేదు, అన్ని ఉన్నవాడు. ଆଉ ଜଗତକୁ ଆସିବା ସମୟରେ ତାଙ୍କ ପାଖରେ କିଛି ନଥିଲା, କିନ୍ତୁ ତାଙ୍କ ପାଖରେ ସମସ୍ତ ବିଷୟ ଥିଲା. దేవునికి స్తోత్రం, దేవునికి మహిమ ప్రభు కలుగును. నామ మహిమ, ప్రభు నామ గౌరవ. అందుకే యేసుక్రీస్తు ప్రభువు ప్రయాణం చేస్తూ ఆ మత్తయి సువార్త 8:20 ఒక మాట అంటారు. శాస్త్రుల పరిశీలన అయ్యా నేను మిమ్మల్ని వెంబడిస్తాను అంటే ఆ యేసుక్రీస్తు ప్రభువు చక్కగా ఒక మాట అంటారు. ఏంటంటే నక్కల బరీలు ఉన్నాయి, ఆకాశ పక్షుల గూళ్ళు ఉన్నాయి, మనిషి కుమారుడు తలవాల్చుటకు స్థలం లేదు. ఎందుకు మాట అన్నాడు? ଆଉ ଜଣେ ଫରୁସି ଏ ପ୍ରକାର ଭାବରେ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଜଗତରେ ସେବା କାର୍ଯ୍ୟ କରିବା ସମୟରେ ତାଙ୍କର ଅନୁଗମନ କରିବା ପାଇଁ ଚାହିଁଲା। ସେଇ ସମୟରେ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ସେ ଫରୁସିକି ଦେଖି କହିଥିଲେ, ଆଉ ପକ୍ଷୀଶିଆଳିର ଗାତ ଅଛି, ଆକାଶ ପକ୍ଷୀର ବସା ଅଛି, କିନ୍ତୁ ମନୁଷ୍ୟ ପୁତ୍ରର ମୁଣ୍ଡ ଗୁଞ୍ଜିବାର ସ୍ଥାନ ନାହିଁ ବୋଲି କାହିଁକି ସେ କହିଲେ? ఎందుకు ఆ మాట అన్నాడు? ସେଇ ପ୍ରକାର କଥା କାହିଁକି ତାକୁ କହିଲେ? నిజమా ఆ శాస్త్రుల పరిశీలు ఒకవేళ జ్ఞానము కలిగి ఉంటే జ్ఞానమైన ఐశ్వర్యము, అద్భుత ఉపదేశమైన ఐశ్వర్యము, ఎదురుగా విధేయమైన ఐశ్వర్యం అని కలిగి ఉంటే ఈయన మాట్లాడాలి అర్థం అవును. ଆଉ ମଧ୍ୟ ଯଦି ସେ ଫାରୁସି ଶାସ୍ତ୍ରୀ ମାନେ ଯଦି ପ୍ରକୃତରେ ସେମାନେ ଉପଦେଶରେ କିମ୍ବା ଜ୍ଞାନରେ ସମ୍ପୂର୍ଣ୍ଣ ହୋଇଥାନ୍ତେ, ତ ପ୍ରଭୁ ଯୀଶୁ କହିବା କଥା ସେମାନେ ବୁଝି ପାରିଥାନ୍ତେ. ఎంటనే ఈ దినాన మన దేవుడు మనకు ఐశ్వర్యం అయితే మనము ఆయనకు ఐశ్వర్యం అయి ఉండాలా. ଯଦି ପ୍ରଭୁ ଆମମାନଙ୍କର ଧନ ବା ଆଶ୍ଚର୍ଯ୍ୟ ଅଟନ୍ତି, ତାଙ୍କ ପାଇଁ ଆମେ ମଧ୍ୟ ଗୋଟେ ଧନ ହେବାର ଅଛି. అప్పుడు ఆయన మాటకు నిజమే, ఎందుకంటే మనిషి కుమారుడు తలవాల్చుటకు స్థలము లేదు కాబట్టి నువ్వు నన్ను వెంబడించొద్దు అన్న మాట అక్కడ. ଆଉ ମଧ୍ୟ ସେଟା ଲେଖା ଅଛି, ମନୁଷ୍ୟ ପୁତ୍ର ମୁଣ୍ଡ ଗୁଞ୍ଜିବାର ସ୍ଥାନ ନାହିଁ, ସେଥିପାଇଁ ତୁମେ ମତେ ଅନୁଗମନ କରିପାରିବ ବୋଲି ଲେଖା ଅଛି. దేవునికి స్తోత్రం, దేవునికి మహిమ ప్రభు కలుగును. నామ మహిమ, ప్రభు నామ గౌరవ ହେଉ. నేను ఇంకో దగ్గర తలవాల్చడానికి వెళ్ళాను, పడుకోవడానికి వెళ్ళాను, లేకపోతే ఇంకొక దగ్గరికి వెళ్ళాను. ଆଉ ମୁଁ ଅନ୍ୟ ଗୋଟେ ସ୍ଥାନକୁ ଯାଇକି ଶୋଇବା ପାଇଁ ଗଲି. ఒకవేళ అక్కడ దరిద్రం గాని, చిన్న పాక గాని, లేకపోతే దరిద్రం పందుల పాక దగ్గర ఉండి నేను ఉండలేను. ଆଉ ଯଦି ସେଠାରେ ଯଦି କୌଣସି ଘୁଷୁରି ରହିବାର ସ୍ଥାନ କିମ୍ବା ବହୁତ ମାନେ ମହିଳା ସ୍ଥାନ ଏ ପ୍ରକାର ଯଦି ସ୍ଥାନ ଥିବ, ମୁଁ ଯାଇ ସେଠି ରହିପାରିବିନି. ସେଠି ఎందుకు ఉండలేము? କାହିଁକି ସେ ପ୍ରକାର ସ୍ଥାନରେ ମୁଁ କାହିଁକି ରହିପାରିବିନି? నా ఐశ్వర్యం వేరే, నా ధనం వేరే. କାହିଁକି? ମୋର ଧନ ଭିନ୍ନ, ମୋର ଐଶ୍ୱର୍ଯ୍ୟ ମଧ୍ୟ ଭିନ୍ନ. నాకు తగ్గ ఉండాలని ఆలోచిస్తాను మనుషునిగా. ଯେହେତୁ ମୁଁ ମନୁଷ୍ୟ, ମୋର ସମାନ, ମୋର ଯୋଗ୍ୟ କୌଣସି ବିଷୟ ଥିବାର ଅଛି ମୁଁ ଭାବିଥାଏ. ఎందుకంటే మీ ఇద్దరం భువనేశ్వర్ వెళ్ళాక ఏసీ బాగాలేదు, హోటల్ మారిటాం. ଆଉ ମଧ୍ୟ ଆମେ ଥରେ ଭୁବନେଶ୍ୱରକୁ ଗଲା ବେଳକୁ ସେଠାରେ ଗୋଟେ ହୋଟେଲରେ ଏସି କାମ ନ କଲାରୁ ଆମେ ହୋଟେଲ ଚେଞ୍ଜ କରିଦେଇଥିଲୁ. బ్రదర్ ఇది మనకు తప్పదైతే మన నిద్ర ఉండాలి, పొద్దున్న ప్రార్థనలకు వెళ్ళి కాబట్టి ఓ 5 స్టార్ హోటల్కి వెళ్ళిపో, 5 స్టార్ హోటల్కి వెళ్ళిపో. ଆଉ ମଧ୍ୟ ରାତ୍ରି ସମୟରେ ଯେହେତୁ ଆମକୁ ନିଦ ନହେଲେ ସକାଳୁ ଉଠିବାର ଅଛି, ପ୍ରାର୍ଥନା କରିକି ଯିବାର ଅଛି, ଆମ ନିଦ ନହେଲେ ବଡ଼ ଅସୁବିଧା ହବ ବୋଲି ଆମେ ଚେଞ୍ଜ କରିକି ଆଉ ଗୋଟେ 5 స్టార్ ହୋଟେଲ ପଳେଇଲୁ. నేను అంటున్నాను, నక్కలకు బొరీలు ఉన్నాయని ఇక్కడ మాట్లాడాడు, ఆకాశ పక్షులకు గూళ్ళు ఉన్నాయని మాట్లాడాడు, మనిషి కుమారుడు తలవాల్చుటకు స్థలం లేదని మాట్లాడాడు. ఎవరు లేవంటావు? ଆଉ ଏଠାରେ ଲେଖାଗଲା ପକ୍ଷୀଶିଆଳିର ଗାତ ଅଛି, ପୁଣି ଆକାଶ ପକ୍ଷୀର ବସା ଅଛି, କିନ୍ତୁ ମନୁଷ୍ୟ ପୁତ୍ର ବାସ କରିବା ପାଇଁ ସ୍ଥାନ ନାହିଁ ବୋଲି ସେଠି କାହିଁକି ଲେଖା ହେଲା? ମୁଣ୍ଡ ଗୁଞ୍ଜିବାର ସ୍ଥାନ ନାହିଁ. అంటున్నాను, ఆయనలో ఉన్న ఆశీర్వాదము శాస్త్ర పరిచయం లేదంటారా? କଣ ଯୀଶୁଙ୍କ ଠାରେ ଥିବା ଆଶୀର୍ବାଦ କଣ ଫାରୁସି ଶାସ୍ତ୍ରୀ ମାନଙ୍କ ଜୀବନ ନଥିଲା ବୋଲି ଭାବୁଛନ୍ତି କି? ఈయనలో ఉన్న ధనము శాస్త్ర పరిచయం లేదంటారా? ଆଉ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଠାରେ ଯୋଉ ଧନ ଥିଲା, ଫାରୁସି ଶାସ୍ତ୍ରୀ ମାନଙ୍କ ପାଖରେ ସେ ଧନ నଥିଲା କି? ధనం అంటే అటువంటి లక్షణాలు అండి, అద్భుతమైన మంచి లక్షణాలు ధనం అంటాను. ଧନ କହିଲେ କଣ? ମାନେ ସ୍ୱଭାବ ଗୁଡାକ, ଉତ୍ତମ ସ୍ୱଭାବ ଗୁଡାକ, ତାକୁ ମୁଁ ଧନ ବୋଲି କହେ. అంటే ఎవరు లేవు, ఎవరైతే అయ్యో నేను వెంబడిస్తాను అన్నవాడు లేవు, ଆଉ దీన్ని వెంబడిస్తాను అన్నవాడు లేవు. ଆଉ ଯେ ଅନୁଗମନ କରିବି ବୋଲି କହିଲା, ତା ଜୀବନରେ ଏଇ ଧନ ନଥିଲା.
నేను నీలో ఉండడానికి నీరు కలవచ్చుటకు నీకు నాకున్న లక్షణం నీకు లేదు కాబట్టి, నాకున్న ఆశీర్వాదం నీకు లేదు కాబట్టి, నాలో ఉన్న ధనం నీకు లేదు కాబట్టి నేను నీలో ఉండలేను, కలవాల్చలేను. ମୋ ଜୀବନରେ ଯୋଉ ଧନ ଅଛି ଯୀଶୁଙ୍କ ଜୀବନରେ ଯୋଉ ସ୍ୱଭାବ ଯୋଉ ଲକ୍ଷଣ ଅଛି, ଯେହେତୁ ତୋ ଜୀବନରେ ନାହିଁ, ପର ଜୀବନରେ ନାହିଁ, ସେଥିପାଇଁ ତୋ ହୃଦୟରେ ମୁଣ୍ଡ ଗୁଞ୍ଜିବାର ମୋର ସ୍ଥାନ ନାହିଁ। నిజమే, దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ప్రభు నామର ମହିମା, ప్రభు ନାମର ଗୌରବ ହେଉ। ఈ దినాన నీలో ఆయన ఉండగొరుచున్నాడు। ଆଉ ଏଇ ଦିନ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଆପଣଙ୍କ ଜୀବନରେ ରହିବା ପାଇଁ ଚାହାନ୍ତି। ఈ దినాన నువ్వు ఆయన వెంబడించే స్థితిలో ఉండగలగాలి। ଆଉ ମଧ୍ୟ ଏଇ ଦିନ ଆପଣ ମାନେ ତାଙ୍କର ଅନୁଗମନ କରିବାର ବ୍ୟକ୍ତି ହେବାର ଅଛି। ఎస్, నేను అంటాను, నువ్వు వెంబడిస్తాంటే ఆయన ఒప్పుకోవాలండి। నువ్వు వెంబడిస్తాంటే ఎస్ రా వెంబడించాలని ఒప్పుకోవాలా। ଆଉ ମଧ୍ୟ ଯଦି ଆପଣ କହିବେ ଯୀଶୁଙ୍କୁ, ପ୍ରଭୁ ମୁଁ ତୁମର ଅନୁଗମନ କରିବା ପାଇଁ ଚାହୁଁଛି ବୋଲି କହିଲେ, ଯୀଶୁ କହିବେ ହଁ ନିଶ୍ଚୟ ତୁମେ କରିପାର ବୋଲି ସେ କହିବାର ଅଛି। ఎందుకంటే మనం కొంచెం ముందు 21 వాక్యానికి వెళ్తే అక్కడ అంటే శిష్యుని చూసి నువ్వు నన్ను వచ్చి వెంబడించి అంటాడు। ଆଉ ମଧ୍ୟ ମାର୍କୋ ଲିଖିତ ସୁସମାଚାର 8 ରୁ ଯଦି 21 ପଢିବ, ଆଉ ଗୋଟେ ଶିଷ୍ୟକୁ ସେ ଦେଖି କହୁଛନ୍ତି ତୁମେ ମୋର ଅନୁଗମନ କରିପାର ବୋଲି। మృతులు అయ్యా నేను తండ్రిని కప్పెట్టి వస్తానంటే మృతులు కప్పెట్టుకుంటే నువ్వు వచ్చి వెంబడించి అంటాడు। ଆଉ ମଧ୍ୟ ସେ କହିଲେ କି ମୋର ପିତାଙ୍କୁ ମୁଁ ସମାଧି ଦେଇ ଆସିବି, କିନ୍ତୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ କହିଲେ କି ମୃତ ଲୋକମାନଙ୍କୁ ସମାଧି ଦେ ଆଉ ସେମାନେ ଦିଅନ୍ତୁ, କିନ୍ତୁ ତୁମେ ମୋର ଅନୁଗମନ କର ବୋଲି ସବୁ କହୁଛନ୍ତି। అంటే ఈయన శిష్యులు అద్భుతమైన జ్ఞాన సంపద చూశాడంటారా? କଣ ଏଇ ବ୍ୟକ୍ତିଙ୍କ ଜୀବନରେ କଣ ପ୍ରଭୁ ତାଙ୍କର ନିଜର ସେ ଅଦ୍ଭୁତ ଜ୍ଞାନ ଦେଖିଲେ କି? అద్భుతమైన ఉపదేశమైన సంపద లేకపోతే ధనం చూశాడంటారా? ଆଉ ପ୍ରଭୁଙ୍କର ସେ ଶିକ୍ଷାଦାନ ବା ସେଇ ଧନକୁ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଏଇ ଶିଷ୍ୟ ଭିତରେ ଦେଖିଲେ କି? అద్భుతమైన ఆ విధేయమైన ధనం శిష్యులు చూశారు కాబట్టి నువ్వు నన్ను వచ్చి వెంబడించు అంటాడు। ଆଉ ଏଇ ଶିଷ୍ୟ ମଧ୍ୟରେ ସେ ଅଦ୍ଭୁତ ଆଜ୍ଞାବହତା ଯେହେତୁ ତା ଜୀବନରେ ଦେଖିବା ଯୋଗୁଁ ସେଇ ଶିଷ୍ୟ କହୁଛନ୍ତି ତୁମେ ମୋର ଅନୁଗମନ କରିପାର। అద్భుతమైన కృప అది యేసుక్రీస్తు ప్రభువులో ఉన్న కృప। ଆଉ ମଧ୍ୟ ସେ ଅଦ୍ଭୁତ ଅନୁଗ୍ରହ ଯାହାକି ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ସ୍ୱୟଂ ନିଜ ଜୀବନରେ ଥିବା ଅନୁଗ୍ରହ ତା ଜୀବନରେ ଥିଲା। ఆ కృప ఈ దినాన నీకు నాకు నిన్ను ప్రేమించి నీకు అనుగ్రహించడానికి సమస్తమును వదిలి భూమి మీదకి వచ్చి దరిద్రుడైపోయి నేను ధనవంతుడు చేశాడు ఈ దినాన। ଆଉ ସେ ଅନୁଗ୍ରହକୁ ମତେ ଆଉ ଆପଣଙ୍କୁ ସେ ପ୍ରଦାନ କରିବା ପାଇଁ ସେ ସ୍ୱର୍ଗରୁ ଆଉ ସମସ୍ତ ବିଷୟକୁ ପରିତ୍ୟାଗ କରି ଜଗତକୁ ଆସି ସେ ନିଜକୁ ଦରିଦ୍ର କରି ପକାଇ ଅଛନ୍ତି। ఇదేం అడుగుతున్నాను, ఎంతమంది ధనవంతులు ఉన్నారు? ତ ଏଠାରେ ମୁଁ ଆପଣମାନଙ୍କୁ ପଚାରୁଅଛି, ଆପଣମାନଙ୍କ ମଧ୍ୟରେ କେତେ ଜଣ ଧନୀ ଅଟନ୍ତି? ఎత్తగలరు చెయ్య? ହାତ ଉଠେଇ ପାରିବେ କି? నేను యేసుక్రీస్తు ప్రభువులో నేను ఐశ్వర్యం సంపాదించాను అన్నవారు చేతండి। ମୁଁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ଠାରେ ସମସ୍ତ ଧନ ଉପାର୍ଜନ କରିଛି ଏ ପ୍ରକାର ଯେତେବେଳେ ଭାବୁଛନ୍ତି ହାତ ଉଠାନ୍ତି। ఏ రంగు కాగితాలు కాదు, మసీదు అర్థమవుతుందా? రంగు కాగితాలు అయితే కాదు, ପଇସା ପତ୍ର ନାହିଁ। ఇది అయ్యి బాబు స్తోత్రం। ఎవరు ఆ సంపద సంపాదించలేకపోయారా? କେହି ସେ ଉପାର୍ଜନ କରିନାହାନ୍ତି କି ସେ ଧନକୁ? ఎత్తగలరా? ఒక్కరైనా పాపం నాకు బాధ అనిపిస్తుంది, ఒక్కరైనా ఎత్తగలరా? ఇదేంటి ఎవరు ఎత్తట్లేదు? ఎవరికి లేదా అటువంటి సంపద, అటువంటి ఐశ్వర్యము ఎవరు ఇంకా కలిగి లేరా? ସେ ପ୍ରକାର ଧନ, ସେ ପ୍ରକାର ଉପାର୍ଜନ ଏପର୍ଯ୍ୟନ୍ତ କେହି ପାଇନାହାନ୍ତି କି ଅର୍ଜନ କରିନାହାନ୍ତି କି? ఏరా ନାହିଁ କି? నేను అన్నాను, అద్భుతమైన ఆయనకున్న ధనము, ఆయన పరిశుద్ధత అండి, ఆ పరిశుద్ధత సంఘంలో ఈనాడు ఏలుబడి చెయ్యాలి, అదే అద్భుతమైన ధనం అంటాను నేను। ଆଉ ତାଙ୍କର ସେ ଅଦ୍ଭୁତ ଆଶ୍ଚର୍ଯ୍ୟ ବା ଧନ ହଉଛି ତାଙ୍କର ସେ ପବିତ୍ରତା, ଆଉ ସେଇ ପବିତ୍ରତାକୁ ଆମ ପ୍ରତ୍ୟେକଙ୍କୁ ଆଜି ମଣ୍ଡଳୀରେ ମଧ୍ୟ ଉପାର୍ଜନ କରିବାକୁ ପଡିବ। ఎస్, ఆయనకున్న మంచితనమే అద్భుతమైన ధనము, అది సంఘంలో ఏలుబడి చెయ్యాలి। ଆଉ ତାଙ୍କର ସେ ମୃଦୁତା ବା ତାଙ୍କର ସେ ଉତ୍ତମତା ହିଁ ସବୁଠାରୁ ବଡ ଧନ, ଆଉ ତାହା এই ମଣ୍ଡଳୀକୁ ଉପାର୍ଜନ କରିବାକୁ ପଡେ, ଆପଣଙ୍କ ମତେ ଉପାର୍ଜନ କରିବାକୁ ପଡିବ। ఎస్, ఆయనకున్న విధేయతే అద్భుతమైన సంపద, అది సంఘము ఈ దినాన కలిగి ఉండగలగాలి। ଆଉ ମଧ୍ୟ ତାଙ୍କ ଠାରେ ମିଳୁଥିବା ଆଜ୍ଞାବହତା ହିଁ ତା ଏକ ଅଦ୍ଭୁତ ଧନ ତା ଏ ମଣ୍ଡଳୀ ଆଜି ଉପାର୍ଜନ କରିବାର ଅଛି। ఎస్, ఆయనకున్న సాత్వికము, ఆయనకున్న దీనమనస్సు, ఇవన్నీ కూడా ఆయనకున్న సంపద అండి। ଆଉ ତାଙ୍କ ଜୀବନରେ ଥିବା ମୃଦୁତା, ତାଙ୍କ ଜୀବନରେ ଥିବା ନମ୍ରତା ହଉଛି ଆଉ ସମସ୍ତ ଧନ ଅଟେ। దయచేసి ఇవి బయటికి కనబడవు, ଆପଣ ମାନେ ଆପଣଙ୍କୁ ଦେଖେଇବା ଉଚିତ ନାହିଁ। ఆయనలో ఉన్న బయటికి కనబడవు, ఆయనలో ఉన్నవి బయటికి కనబడవు। ଆଉ ତାଙ୍କ ଠାରେ ଥିବା ବିଷୟ ଗୁଡାକ ତା ବାହାରେ ଦେଖାଯିବ ନାହିଁ। నేను ఆయన దగ్గరగా ఉంటేనే ఎస్ ఇవన్నీ మనకి వస్తాయి, లేకపోతే రానారు। ତାଙ୍କର ଯେତେବେଳେ ଆମେ ପୁରା ନିକଟବର୍ତ୍ତୀ ହେବା, ତାଙ୍କର ସେ ସମସ୍ତ ବିଷୟ ଗୁଡାକ ଆମ ଜୀବନକୁ ଆସିବ। ତାଙ୍କର ନିକଟବର୍ତ୍ତୀ ନହେଲେ ସେଇ ସମସ୍ତ ବିଷୟ ଆମ ଜୀବନକୁ ଆସିବ ନାହିଁ। దాని కొరకే అద్భుతమైన పరిపూర్ణమైన కృపను మనుషునికి లేక సంఘానికి లేక నీకు నాకు దేవుడు అనుగ్రహించాడు। ଆଉ ସେଥିପାଇଁ ଆପଣଙ୍କୁ ମତେ ମଣ୍ଡଳୀକୁ ଅନୁଗ୍ରହର ପୂର୍ଣ୍ଣତା ସେ ପ୍ରଦାନ କରିଅଛନ୍ତି। నేను అంటూ ఉంటా అప్పుడప్పుడు,
నీకు ఇవ్వబడే కృపలోనే అద్భుతంగా అది ఎన్ని సంవత్సరాలు ఇవ్వబడింది నీకు తెలియదు. ఆ కృపలోనే, ఆ కృప ఎప్పుడు కంప్లీట్ అయిపోతే తెలియదండి. ఆలోపే నువ్వు పరిశుద్ధునిగా జీవించాలా. ତେବେ ମୁଁ ଅନେକ ସମୟରେ ଏଇ ପ୍ରକାର କହେ ଆପଣଙ୍କୁ ମଧ୍ୟ ଅନୁଗ୍ରହ ପ୍ରଦାନ କରାଯାଇଛି, କିନ୍ତୁ ସେ ଅନୁଗ୍ରହ କେତେ ଦିନ ରହିବ ମୁଁ ଜାଣିନି, କିନ୍ତୁ ସେ ଦିନ ଭିତରେ ଆପଣମାନେ ସମସ୍ତ ପ୍ରକାର ସେ ଅନୁଗ୍ରହକୁ ବ୍ୟବହାର କରି ଆପଣମାନେ ନିଜକୁ ପ୍ରସ୍ତୁତ କରିଦେବା ଆବଶ୍ୟକ। ଆଉ ତାହା ଯଦି ଡେଇଁକି ପଳେଇଯିବ ତେବେ ବଡ଼ ଅସୁବିଧା ହବ। యేసుక్రీస్తు ప్రభు వారికి ఇచ్చే కృప ఎన్ని సంవత్సరాలు ఉంది? ତେବେ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କୁ ଦେଇଥିବା ଅନୁଗ୍ରହ କେତେ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଥିଲା? ఎన్ని సంవత్సరాలు ఉంది? 33 సంవత్సరాలు ఉందండి. 33.5 ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଯୀଶୁଙ୍କର ଅନୁଗ୍ରହ ଜଗତରେ ଥିଲା, అవునా? ତାଙ୍କ ନିଜ ଜୀବନରେ। యేసుక్రీస్తు ప్రభు వారికి ఇవ్వబడిన కృప, యేసుక్రీస్తు ప్రభు కృప కాదు, యేసుక్రీస్తు ప్రభు వారి తండ్రి ద్వారా వచ్చే కృప 33 సంవత్సరాలు ఉంది. ପ୍ରଭୁ ପିତାଙ୍କ ଠାରୁ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ସ୍ୱୟଂ ଯୋଉ କୃପା ଅନୁଗ୍ରହ ପାଇଥିଲେ ସେଟା 33.5 ବର୍ଷରୁ ସେ ପାଇଥିଲେ। ସେଟା ఆ కృప లక్షణం ఏంటి తెలుసా? 30 సంవత్సరాలు తల్లిదండ్రులు పడ్డాం. ଆଉ ମଧ୍ୟ ସେ ଅନୁଗ୍ରହ ମଧ୍ୟରେ କଣ ଥିଲା ଆପଣ ଜାଣିଛନ୍ତି କି? 30 ବର୍ଷ ସେ ନିଜର ପିତା ମାତାଙ୍କର ଆଜ୍ଞା ବହେବେ। 3.5 సంవత్సరాలు అద్భుతంగా దేవుడు ఏదైతే చెప్పాడో ఆ దాని నిమిత్తమే సువార్త ప్రకటించి రక్తం కార్చడమే ఆ 3.5 సంవత్సరాల కృప। ଆଉ ବାକି 3.5 ବର୍ଷ ତାଙ୍କ ପିତାଙ୍କର କଥା ଶୁଣି ଆଉ ସମସ୍ତ ବିଷୟ ସାଧନ କରି ଆଉ ନିଜର ରକ୍ତ ଝରାଇବା ମୃତ୍ୟୁବରଣ କରିବା ତାହା ଅନୁଗ୍ରହ ଥିଲା। ఇశ్రాయేలుకి ఎన్ని సంవత్సరాలు పడింది కృప? ఇశ్రాయేలుకు କେତେ ବର୍ଷର ଅନୁଗ୍ରହ ଦିଆଯାଇଥିଲା? ఐగుప్తు నుంచి విడిపింపబడ్డ ఇశ్రాయేలు కానానికి వెళ్తున్నారు కదా, ఎన్ని సంవత్సరాలు కృప ఇవ్వబడింది? ମିଶ୍ର ଦେଶକୁ ପରିତ୍ୟାଗ କରି ବର୍ତ୍ତମାନ ସେମାନେ କିଣାନ ଦେଶର ଅଭିମୁଖ ଯାତ୍ରା କରୁଥିଲେ ନା, ଏ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ କେତେ ବର୍ଷର ଅନୁଗ୍ରହ ଦିଆଯାଇଥିଲା? 40 సంవత్సరాల 40 ବର୍ଷ କି 40 సంవత్సరాల 40 ବର୍ଷ କି ఆ కృపను ఉపయోగించుకుంటే 40 రోజుల్లో కృప కంప్లీట్ అయిపోతుంది। ఆ కృపను ఉపయోగించుకుంటే 40 రోజుల్లో వెళ్ళిపోతారు కానానికి। ଯଦି ସେମାନେ ସେ ଅନୁଗ୍ରହକୁ ବ୍ୟବହାର କରିଥାନ୍ତେ ତେବେ 40 ଦିନ ଭିତରେ ହୁଏତ ସେମାନେ କିଣାନ ମଧ୍ୟରେ ପ୍ରବେଶ କରିଥାନ୍ତେ। నిజమే, ఎందుకంటే ఆ కృప ఏ విధంగా వాడుకోవాలి మనకు తెలియక, దాని లక్ష్యం ఇది అని మనకు తెలియక, ఆ యొక్క మంచితనము, ఆ యొక్క సాత్వికము, ఆ పరిశుద్ధత, అద్భుతమైన జ్ఞానము, అద్భుతమైన ఉపదేశము, అద్భుతమైన విధేయత మన పొందక అది ఎంతవరకు అంటే కొంతవరకే మిగిలి ఉంటుంది। ఈ లోపు మనం పిలుపొందుకున్నాం, వెళ్ళిపోతున్నాం। ଅନେକ ସମୟରେ ସେ ଅନୁଗ୍ରହକୁ ନ ଜାଣି, ସେ ଅନୁଗ୍ରହ କଣ? ପ୍ରଭୁଙ୍କର ଉପଦେଶ, ପ୍ରଭୁଙ୍କର ଜ୍ଞାନ, ତାଙ୍କର ନମ୍ରତା, ତାଙ୍କର ମୃଦୁତା, ପୁଣି ତାଙ୍କର ସେ ଆଜ୍ଞାବହତା, ଏ ସମସ୍ତ ନ ଜାଣି ଆତ୍ମିକ ଜୀବନରେ ଅଗ୍ରସର ହୋଇ ଅଧା ରାସ୍ତାରେ ଆମଙ୍କ ଜୀବନକୁ ସମାପ୍ତ ଅନେକ ସମୟରେ କରିଦେଇଥାଉ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును। ప్రభుଙ୍କ ନାମର ମହିମା, ప్రభుଙ୍କ నామର గౌరవ ହେଉ। ఎందుకంటే మత్తయి సువార్త 17:24-25 వచ్చిన ఒక మాట ఉంటది। ମାତ୍ୟୁ ଲିଖିତ ସୁସମାଚାର మత్తయి సువార్త 17 17 ଅଧ୍ୟାୟ, ମାତ୍ୟୁ ଲିଖିତ ସୁସମାଚାର 17 ଅଧ୍ୟାୟ 24, 24, 25 24, 25 24 ଆଉ 25 26 వరకు చదవండి, 27 వరకు చదవాలి। 24 ରୁ 27 పର୍ଯ୍ୟନ୍ତ పଢନ୍ତୁ। 24 నుంచి చదువు। వారు కపెర్నహూముకు వచ్చినప్పుడు ఆ, అరసకులు ఆ పన్ను వసూలు చేయవారు పేతురు దగ్గరకు వచ్చి మీ బోధకుడు ఈ అరసకులు చెల్లింపడా అని అడుగుగా చెల్లించును అనెను। ఆ, అతడు ఇంటిలోనికి వచ్చి మాట్లాడాల్సి మునిపే ఆ, యేసు ఆ సంగతి ఎత్తి సీమోనా, సీమోనా నీకేమి తోచున్నది? నీకేమి తోచున్నది? భూరాజుల సుంకమును పన్నును ఎవరైతే వసూలు చేయదు, ఆ, కుమారుని యొద్దనా అన్నుని యొద్దనా అని అడిగాను। ఆ, అతడు ఉమ్, అన్యుల యొద్దనే అని చెప్పగా ఆ, యేసు ఉమ్, అలా దేవుడి కుమారుడు స్వతంత్రుడే, ఆ, ఆయనను ఆయనను మనము వారికి అభ్యంతరం కలుగు చేయకూడదన్నట్టు ఆ, నీవు సముద్రం పోయి గాలం వేసి ఉమ్, మొదట పైకి వచ్చి చేపను పట్టుకొని ఆ, దాని నోరు తెరిచి ఎడల ఒక శేఖరం దొరుకును, అవును దాన్ని తీసుకొని నా కొడుకును మీ కొడుకును అన్ని అని అతనితో చెప్పాను। ଏଥିମଧ୍ୟରେ ସେମାନେ କର୍ପନାହୁମ ନଗରକୁ ଆସନ୍ତେ ମନ୍ଦିରର କର ଆଦାୟକାରୀ ଲୋକେ ପିତରଙ୍କ ନିକଟକୁ ଆସି ପଚାରିଲେ, ତୁମମାନଙ୍କର ଗୁରୁ କଣ ମନ୍ଦିରର କର ଦିଅନ୍ତି ନାହିଁ? ସେ କହିଲେ, ହଁ ଦିଅନ୍ତି। ଆଉ ସେ ଘରକୁ ଆସିଲା ପରେ ଯୀଶୁ ଆଗେ ତାହାକୁ କହିଲେ, ସିମୋନ, ତୁମର ମତ କଣ? ପୃଥିବୀର ରାଜାମାନେ କାହା ପାଖରୁ କର ବା ରାଜସ୍ୱ ନିଅନ୍ତି? ସେମାନଙ୍କର ସନ୍ତାନଗଣ ଠାରୁ କିମ୍ବା ବିଦେଶୀ ମାନଙ୍କ ଠାରୁ? ସେ ବିଦେଶୀ ମାନଙ୍କ ଠାରୁ ବୋଲି କହନ୍ତେ ଯୀଶୁ ତାହାଙ୍କୁ କହିଲେ, ତେବେ ତ ପୁତ୍ରମାନେ ମୁକ୍ତ, କିନ୍ତୁ ଆମମାନେ ଯେପରି ସେମାନଙ୍କର ବିଘ୍ନର କାରଣ ନ ହେଉ ଏଥିପାଇଁ ସମୁଦ୍ରକୁ ଯାଇ ବନଶୀ ପକାଅ, ଆଉ ପ୍ରଥମେ ଯେଉଁ ମାଛ ପଡିବ ତାହାକୁ ଧରି ତାହାର ମୁଖ ଫିଟାଇଲେ ଗୋଟିଏ ରୌପ୍ୟ ମୁଦ୍ରା ପାଇବ, ତାହା ନେଇ ମୋ ପାଇଁ ଓ ତୁମ ପାଇଁ ସେମାନଙ୍କୁ ଦିଅ। మీకు అర్థం అవ్వాలని ఇదంతా చదివించాను। ఆయన పన్ను కట్టాడు, ఆ శకము కట్టమని చెప్పాడు, అయితే ఆయన డబ్బులు లేవు। ଆଉ ମଧ୍ୟ ଆପଣଙ୍କୁ ବୁଝିବା ପାଇଁ ହିଁ ଏଇ 4ଟା ପଦକୁ ପଢେଇଲି, କାହିଁକି ସେଠାରେ ସେ କରକୁ ସେ ଦେଇଥିଲେ, କାହିଁକି ତାଙ୍କ ପାଖରେ କୌଣସି ପଇସା ନଥିଲା। నీ అంటానా డబ్బులు లేని ధనవంతుడు, ଆଉ ସେ ପଇସା ନଥିବା ଧନୀ అనొచ్చా? କହିପାରିବା କି? డబ్బులు లేని ధనవంతుడు అనొచ్చు అంటా నేను।
ଟଙ୍କା ନା ପଇସା ନଥିବା ଧନୀ ବର୍ତ୍ତମାନ। అంటే ఎందుకు ఈ మాట పరిశుద్ధాత్మ పలుకుతున్నాడంటే క్రైస్తవుడు అదే విధంగా జీవించగలగలట. అద్భుతమైన విశ్వాసం జీవించగలిగితే అదే అద్భుతమైన ధనము క్రైస్తవుడికి. ଆଉ ମଧ୍ୟ ଏଠାରେ ଏଇ ପ୍ରକାର କାହିଁକି ଲେଖାଗଲା ମାନେ ଏଇ ପ୍ରକାର ଆମେ ବଞ୍ଚି ପାରିବା, ଏଇ ପ୍ରକାର ବଞ୍ଚିଲେ ଯାଇକି ସେ ଖ୍ରୀଷ୍ଟିଆନ ପ୍ରକୃତ ଧନୀ ଆଉ ବହୁତ ଧନୀ ସେ ଆକ୍ଚୁଆଲି। ఆయన డబ్బులు ఉన్నప్పుడు ఒక సెకేం అంటే అర సెకేం కట్టడానికి డబ్బులు అయిందిరా. ତାଙ୍କ ପାଖରେ ଗୋଟିଏ ରୌପ୍ୟ ମୁଦ୍ରା ଦେବା ପାଇଁ ମଧ୍ୟ ପଇସା ନାହିଁ ତାଙ୍କ ପାଖରେ। ఎవరిచ్చే మనుషులు ఇచ్చాడా అర సెకేం? ତାଙ୍କୁ ସେ ରୌପ୍ୟ ମୁଦ୍ରା କିଏ ଦେଲା? କୌଣସି ମନୁଷ୍ୟ ଦେଇଥିଲା କି? దయచేసి నిద్రలు వస్తే మొక్కలు కూడా రావాలా? ଯଦି ନିଦ ଆସୁଛି ଆଖି ମାନେ ଧୋଇକି ଆସନ୍ତୁ। మనుషులు ఇచ్చాడా చాపిచ్చిందా? ଏବେ ମନୁଷ୍ୟ ମାନେ ଦେଲେ ନା ମାଛ ଦେଲା చెప్పాలా? କୁହନ୍ତୁ। నేను అంటున్నాను అద్భుతంగా యేసుక్రీస్తు ప్రభువారి యొక్క ఆ ధనము నువ్వు పొందుకుంటే అంట దేవుని స్తోత్రం. యేసుక్రీస్తు ప్రభువారికి ఏ విధంగా అయితే కట్టారో అదే విధంగా మనం కట్టగలం, మనం కూడా జీవించగలం అద్భుతంగా ఈ భూమి మీద। ଆମର ଏଇ ପ୍ରକାର ଧନ ଯଦି ଆମମାନେ ପାଇପାରିବା ତେବେ ଯୀଶୁଖ୍ରୀଷ୍ଟ ଜଗତରେ ଯେ ପ୍ରକାର ବଞ୍ଚିଲେ ଆମମାନେ ସେ ପ୍ରକାର ବଞ୍ଚି ପାରିବା। ସେ ମନୁଷ୍ୟ ଉପରେ ନିର୍ଭର କଲେ ନାହିଁ, ସେ ପ୍ରଭୁଙ୍କ ଉପରେ ନିର୍ଭର କଲେ। శిష్యులు అనుకుంటున్నారు పాపం ఏంటి ఎలా కడతాడు ఈయన? ଶିଷ୍ୟମାନେ ଭାବିଲେ ଏ କେମିତି କର ବାନ୍ଧିବେ ଯାଇକି। ఈయన మాట అద్భుతం ఏమన్నాడు? వెళ్ళి ఒక చేపను పట్టుకుని ఆ చేప కడుపులో ఒక సెకండ్ ఉంటుంది, నీ కొరకు నా కొరకు అర సెకండ్ నాకు అసలు కట్టే అంటాడు। ପ୍ରଭୁ ଯୀଶୁଖ୍ରୀଷ୍ଟ କହିଲେ କି ତୁମେ ଯାଅ ସମୁଦ୍ର ମଧ୍ୟକୁ ଯାଅ, ଗୋଟେ ବନଶୀ ପକାଅ, ଆଉ ଯୋଉ ମାଛ ମିଳିବ ମାଛ ପେଟରେ ଯୋଉ ରୌପ୍ୟ ମୁଦ୍ରା ମିଳିବ ତାକୁ ନେଇକି ତୁମେ ମୋ ପାଇଁ ତୁମ ପାଇଁ ଯାଇକି କର, ତୁମେ ପ୍ରଦାନ କର ବୋଲି ସେ କହିଲେ। లోక పాపమును మోసుకొని గొర్రె పిల్ల సమస్త దరిద్రుడైపోయాడు। ସମସ୍ତ ଜଗତର ପାପ ବହନକାରୀ ମେଷ ଶାବକ ଆଉ ସେ ସମ୍ପୂର୍ଣ୍ଣ ଦରିଦ୍ର ହେଇଗଲେ। చేయి పెట్టి ప్రార్థన చేస్తే ఏంటి చేపల రొట్టెలు ఏమయ్యాట? 5,000 మంది తినగా అంట ఎంతమంది? 12 గంపలకు ఎత్తబడినట్టు వాక్యం చెప్పారు। ఆ వాక్ୟରେ ଏ ପ୍ରକାର ଲେଖା ଅଛି ଯେତେବେଳେ ସେ ହସ୍ତ ଉତ୍ତୋଳନ କରି ଧନ୍ୟବାଦ ଦେଲେ 5,000 ପୁରୁଷ ସେଦିନ ରୁଟି ଓ ମାଛ ଭୋଜନ କଲେ। କେବଳ ସେତିକି ନୁହଁ, 12 ଗୋଟି ଟୋକେଇ ମଧ୍ୟ ବଳି ଯାଇଥିଲା। ఎంత మిగిలిందంటే 12 గంపలకు ఎత్తారంట। 12 ଗୋଟି ଟୋକେଇ ବଳି ଯାଇଥିଲା ବୋଲି ଲେଖା ଅଛି। మరి దేవుడే కదా, ఏ సమానంగా వడ్డించచ్చు కదా, సమానంగా ఆయన తెలియదా? 5,000 మందికి సరిపడినంత ఆశీర్వాదం అలాగే ఉన్నావు। ଆଉ ମଧ୍ୟ ସେ ତ ପରମେଶ୍ୱର, ସେ ତ ଜାଣିଥିଲେ ନା ଯେତିକି 5,000 ଲୋକକୁ ଦରକାର ମାନେ ସେ 5,000 ପାଇଁ ପ୍ରାର୍ଥନା କରିଥାନ୍ତି। କାହିଁକି ଏତେ ବଳିବାର କାହିଁକି ମାନେ କାରଣ କଣ ଥିଲା? నిజమే, మన చర్చిలో వంటలు చేసినప్పుడు అమ్మ మిగులుతుంది, అది ఆశీర్వాదం అంటాను। ଆଉ ମଧ୍ୟ ଆମ ଚର୍ଚ୍ଚରେ ମଧ୍ୟ ଅନେକ ସମୟରେ ରୋଷେଇ କଲା ବେଳକୁ ଆରେ ଏତେ ରୋଷେଇ କରିଦେଲେ ବଳିଯିବ ମୁଁ କହିକି ବଳିଗଲେ ତା ମାନଙ୍କ ପାଇଁ ଆଶୀର୍ବାଦ। మిగులుతుంది, 100 మంది కొండు 200 మందికి సరిపోతుంది, ఇంకా మిగులుతుంది। ଆଉ ମଧ୍ୟ ଆପଣମାନେ ଯେତିକି ରୋଷେଇ କଲେ ମଧ୍ୟ ଆଉ ଯଦି 100 ଜଣ ପାଇଁ ରୋଷେଇ କରୁଛନ୍ତି ନିଶ୍ଚୟ ଆଉ କିଛି ବଳିଯିବ, ସେଟା ମଧ୍ୟ ଅବଶିଷ୍ଟ ରହିଯିବ, ସେଟା ଗୋଟେ ଆଶୀର୍ବାଦ। ఎందుకు ఈ మాట చెప్పడానికి పరిశుద్ధాత్మ దేవుడు ఇష్టపడుతున్నాడు అంటే అంటున్నాను ఆయనలో విధేయత, నేను తండ్రితో ఉన్న విధేయత అటువంటి తండ్రి। ମାନେ ଏଇ ବିଷୟ ମୁଁ ଆପଣମାନଙ୍କୁ କାହିଁକି କହିବା ପାଇଁ ଚାହୁଁଛି, କାହିଁକି ନା ଆଉ ଯୀଶୁଖ୍ରୀଷ୍ଟଙ୍କର ଯୋଉ ଆଜ୍ଞାବହତା ପିତାଙ୍କଠାରେ ଥିଲା ଏଇ ପ୍ରକାର ଆଜ୍ଞାବହ ସେ ଥିଲେ। శిరోమానం పొందినంత విధేయత ఆయన చూపించున్నాడు కాబట్టి అద్భుతమైన ఐశ్వర్యము అదే కాబట్టి సంఘము దాన్ని ఆ సంఘం మీద అది ఆపాదించబడాలి। ଆଉ ମଧ୍ୟ କୃଷ୍ୟ ମୃତ୍ୟୁ ପର୍ଯ୍ୟନ୍ତ ଆଜ୍ଞାବହ ଅବନତ ହେଲେ ଆଉ ତାହା ହଉଛି ସବୁଠାରୁ ବଡ ଧନ, ଆଉ ସେଇ ଧନକୁ ମଣ୍ଡଳୀ ପ୍ରାପ୍ତ ହେବାର ଅଛି। ఈయన వెళ్ళి చేపను పట్టుంటే ఈయన మాట చేప ఆలకించిందంటారా? ఆలకించిందని అలా ଆଉ ମଧ୍ୟ ଯାଇକି ଗୋଟେ ମାଛ ମିଳିବ ବୋଲି କହିଲେ କଣ ଆ କଥା ମାଛ ଶୁଣିବ କି? ହଁ ନିଶ୍ଚୟ ଶୁଣିଥିବ, ସେଥିପାଇଁ ଆସିଥିଲା। ఆ సెకండ్ మింగిన చేప ఈయన దొరకడం ఏంటి? ଆଉ କଣ ସେ ରୌପ୍ୟ ମୁଦ୍ରା କି ଗିଳିଥିବା ମାଛ ତାଙ୍କୁ କଣ ମିଳିବାର ଅଛି? అంతే కదా, ସେମିତି ନା? నిజమే। నేను అన్నాను ఎవరు దేవునికి అద్భుతమైన ఐశ్వర్యం అయి ఉన్నారంటే ఫస్ట్ యేసుక్రీస్తు ప్రభు వారు అయి ఉన్నారు। ଆଉ ପ୍ରଥମେ କିଏ ପ୍ରଭୁଙ୍କ ପାଇଁ ଗୋଟେ ଧନବାନ ହେଇଥିଲେ? ପ୍ରଭୁ ଯୀଶୁଖ୍ରୀଷ୍ଟ ନିଜେ ଧନବାନ ଥିଲେ। ఆయన విధేయత, ఆయన జ్ఞానము, ఆయన ఉపదేశము అద్భుతంగా తండ్రికి ఐశ్వర్యంగా కనిపించాయి కాబట్టి ఆయన మాట రూఢిగా ఆయన నువ్వు వెళ్ళే చేప రావాలా, నువ్వు వెళ్ళి చేపను పట్టాడు అంతే। ଆଉ ମଧ୍ୟ ଯେତେବେଳେ ପ୍ରଭୁ ଯୀଶୁଖ୍ରୀଷ୍ଟଙ୍କର ଶିକ୍ଷାଦାନ, ତାଙ୍କର କଥାବାର୍ତ୍ତା, ନମ୍ରତା, ଆଜ୍ଞାବହତା ପିତାଙ୍କ ନିକଟରେ ତା ଧନ ଭଳିଆ ଦେଖାଯାଇଥିଲା। ତେଣୁ ପ୍ରଭୁ ଯୀଶୁଖ୍ରୀଷ୍ଟ ଯେତେବେଳେ କହିଲେ ତୁ ଯାଇକି ସେ ମାଛ ଧରିକି ଆସିବ ବୋଲି କହିଲାରୁ ସାଙ୍ଗେ ସାଙ୍ଗେ ସେ ମାଛ ଧରି ଆସି ପାରିଥିଲା, ସେ କଥା ଶୁଣିଥିଲା। ఈయన మాట ఆజ్ఞ అవడం ఏంటి? అదే చేప ఈయన దొరకడం ఏంటి? పట్టి దాన్ని కోసి దాన్ని సెకండ్ తీసి ఇదిగో నా ప్రభు కొరకు నా కొరకు అన్న సెకండ్ కట్టడం నాకు అర్థం అలా। ଆଉ ମଧ୍ୟ ଅନେକ ସମୟ ଭାବେ କି କଣ ପ୍ରଭୁ ଏମିତି କଣ କହିବାର ଅଛି, ସେ କଥା ଶୁଣିଲା ପରେ ଇଏ ଯାଇ ସେଇ ମାଛ ଧରିବାର ଅଛି, ସେ ମାଛ ତାଙ୍କ ହାତରେ ଆସିବାର ଅଛି, ପୁଣି ସେ ମାଛକୁ କାଟିକି ସେଇ ରୌପ୍ୟ ମୁଦ୍ରା ଆସିବାର ଅଛି। ଅନେକ ସମୟ ଭାବିଲେ ଗୋଟେ ଆଶ୍ଚର୍ଯ୍ୟ
ଲାଗେ। Yes, అంటున్నాను అద్భుతమైన కృప సంఘానికి ఇవ్వబడిందని ఆ కృపను మనం వాడుకోలేకపోతున్నాం. ଆଉ ଗୋଟେ ମହା କୃପା ଅନୁଗ୍ରହ ଆଉ ମଣ୍ଡଳୀକୁ ଦିଆଯାଇଛି, ସେ ଅନୁଗ୍ରହକୁ ଆମେ ବ୍ୟବହାର କରିପାରୁନାం। Yes, ఆ కృప అద్భుతమైన దేవుని యొక్క జ్ఞానం అనే సంపదను సంపాదించే కృప. ଆଉ ମଧ୍ୟ ସେ ମହା ଅନୁଗ୍ରହ ଆଉ ମହା ଧନ ଅଟେ, ତାକୁ ଆମେ ପ୍ରାପ୍ତ ହେଇକି ଯିବାର ଅଛି। Yes, కొరింథీయులకు కూడా నేను చెప్పాను, మొదటి కొరింథీయులు రాసిన పత్రిక 1:4-5-6 చదువుకున్నాను. వాళ్ళు కూడా అద్భుతమైన కృప ఇవ్వబడింది. అందుకే అక్కడ సాక్ష్యం అక్కడ మళ్ళీ ఒకసారి రిపీట్ చేయమా వాక్యం. ପଢନ୍ତୁ ପ୍ରଥମ କୋରିନ୍ଥୀୟ ତାର 1 ଅଧ୍ୟାୟ ତାର 4-5 ପୁନର୍ବାର ପଢନ୍ତୁ। క్రీస్తునందు మీకు అనుగ్రహింపబడిన దేవుని కృపను చూచి కృపను చూచి ఈ విషయమై నా దేవునికి ఎల్లప్పుడూ కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. ఎన్నో అపొస్తలుల పౌలు గారు ఏమన్నారు? వాళ్ళకి అనుగ్రహించిన కృపను చూసంట ఈయన ఎల్లప్పుడూ దేవునికి కృతజ్ఞత కలిగి ఉన్నాడంట, స్తుతులు చెల్లిస్తున్నాడు వాక్యం చెప్పబడుతుంది. ଆଉ ଖ୍ରୀଷ୍ଟ ଯୀଶୁଙ୍କ ଠାରେ ତୁମମାନଙ୍କୁ ଦିଆଯାଇଥିବା ଈଶ୍ୱରଙ୍କର ଯୋଉ ଅନୁଗ୍ରହ, ସେଥି ନିମନ୍ତେ ମୁଁ ସର୍ବଦା ତୁମମାନଙ୍କ ବିଷୟରେ ଈଶ୍ୱରଙ୍କୁ ଧନ୍ୟବାଦ ଦଉଛି। ତାର ଅର୍ଥ ତାଙ୍କ ମଣ୍ଡଳୀକୁ ଦିଆଯାଇଥିବା, ମୁଁ କରନ୍ତୀୟ ମଣ୍ଡଳୀକୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହକୁ ଦେଖି ସେ ପ୍ରଭୁଙ୍କର ଧନ୍ୟବାଦ କରୁଛନ୍ତି। నిజమే, ఎవరు చెప్తున్నారు? କିଏ କହୁଛନ୍ତି ଏଇଟା? నేను అడుగుతున్నా నిద్రన్నా, ఈ కొరింథీయుల కృపను వాడుకున్నారా? କଣ ଏଇ କରନ୍ତୀୟ ମଣ୍ଡଳୀ ଏଇ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହକୁ ବ୍ୟବହାର କରିଥିଲେ କି? ఆ జ్ఞానం ఉంది, ఐశ్వర్యం ఉందంట, ఉపదేశం ఉంది, ఐశ్వర్యం కలిగి ఉన్నారంట. ଆଉ ସେମାନେ ସମସ୍ତ ଶିକ୍ଷାଦାନରେ ସମସ୍ତ ଜ୍ଞାନରେ ସେମାନେ ଧନବାନ ଥିଲେ ବୋଲି ଲେଖା ଅଛି। ఆ కింద వచ్చిన చదివితే ఒకసారి చదువు అమ్మది 10. సహోదరులారా మీరందరూ ఏకవాక్యంతో మాట్లాడవలెననియు, ఆ మీలో రక్షణ లేక ఆ ఏక మనస్సుతోనూ ఏక తాత్పర్యంతోనూ ఆ. మీరు సన్నద్ధులై ఉండవలెననియు ఆ. మన ప్రభువైన యేసుక్రీస్తు పేరట మిమ్మల్ని వేడుకొనుచున్నాను. ఆ. నా సహోదరులారా, ఆ మీలో కలహములు కలవని, ఎవరిలో? మీలో కలహంలో కలవని మిమ్మల్ని గూర్చి మిమ్మల్ని గురించి క్లోయి ఇంటి వారి వలన నాకు తెలియవచ్చును. లోయ ఇంటి వారు వల్ల మాకు తెలియవచ్చును. ପ୍ରଥମ କୋରିନ୍ଥୀୟ 1:10-11 ହେ ଭାଇ ମାନେ, ଆମମାନଙ୍କ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ନାମରେ ମୁଁ ତୁମମାନଙ୍କୁ ଅନୁରୋଧ କରୁଅଛି, ଯେପରି ତୁମମାନେ ସମସ୍ତେ ଏକ କଥା କୁହ ଆଉ ତୁମମାନଙ୍କ ମଧ୍ୟରେ ଦଳଭେଦ ନ ହୁଏ, କିନ୍ତୁ ତୁମମାନେ ଏକ ମନରେ ଓ ଏକ ବିଚାରରେ ସମ୍ମିଳିତ ହୁଅ। କାରଣ ହେ ମୋର ଭାଇମାନେ, କ୍ଲୋଇଙ୍କ ପରିଜନଙ୍କ ଠାରୁ ତୁମମାନଙ୍କ ସମ୍ବନ୍ଧରେ ମୋ ନିକଟରେ ଏହା ପ୍ରକାଶ ପାଇଅଛି ଯେ ତୁମମାନଙ୍କ ମଧ୍ୟରେ ବାଦ ବିବାଦ ଅଛି। ఎవరిలో ఉన్నాయంటే అవి? ଏ ସମସ୍ତ ବିଷୟ କାହା ପାଖରେ ଅଛି? వివాదాలు సమాధానం లేని స్థితి ఎవరిలో ఉందంట? ବାଦ ବିବାଦ ଅଶାନ୍ତିର ବାତାବରଣ କାହା ପାଖରେ ଅଛି? ఎవరి గురించి అయితే సాక్షి పలుకుతున్నాడు, ఎవరి గురించి దేవునికి కృతజ్ఞత స్తుతులు చెల్లిస్తున్నాడు, వారి గురించి కోసం వాళ్ళు మాట్లాడుతున్నారు. ଯାହାର ବିଷୟରେ ସେ ସାକ୍ଷ୍ୟ ଦଉଛନ୍ତି, ଯାହାର ପାଇଁ ପ୍ରଭୁଙ୍କୁ ସେ ଧନ୍ୟବାଦ ଦଉଛନ୍ତି, ତାଙ୍କ ବିଷୟରେ ଏ ବିଷୟ କହୁଛନ୍ତି। వాళ్ళ జ్ఞానం విషయంలో ఐశ్వర్యవంతులై ఉన్నారు, ఉపదేశంలో ఐశ్వర్యవంతులై ఉన్నారు, సాక్షి విషయంలో అద్భుతంగా మంచి అద్భుతమైన కృపను పొంది ఉన్నారంట. ଆଉ ମଧ୍ୟ ଆଉ ଜ୍ଞାନ ବିଷୟରେ, ଉପଦେଶ ବିଷୟରେ, ଆଉ ମଧ୍ୟ ତାଙ୍କର ଅନୁଗ୍ରହ ବିଷୟରେ ଏତେ ବଡ ସାକ୍ଷ୍ୟ ପ୍ରାପ୍ତ ହୋଇଛନ୍ତି ଏଠାରେ। మరి అదే పొందిన కృపను ఆ జ్ఞానాన్ని ఉదయం పోగొట్టుకున్నారంటారా? ପାଇଥିବା ଜ୍ଞାନ, ଶିକ୍ଷାଦାନ ଏ ସମସ୍ତଙ୍କୁ ନଷ୍ଟ କରିଦେଇଥିଲେ କି? ఎన్నను నేను రక్షణ పడి దాదాపుగా 19 years అయింది, 18-19 సంవత్సరాలు అవుతుంది. ମୁଁ ଏ ପର୍ଯ୍ୟନ୍ତ ପରିତ୍ରାଣ ପାଇକି ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ମୋର 19 ବର୍ଷ ହେଲାଣି। మీరందరూ 5 సంవత్సరాలు 10 సంవత్సరాలు కావచ్చు, లేకపోతే 20 సంవత్సరాలు కావచ్చు, 2 సంవత్సరాలు కావచ్చు, 5 సంవత్సరాలు కావచ్చు. ଆପଣମାନଙ୍କ ମଧ୍ୟରୁ କିଏ 5 ବର୍ଷ ହେଇପାରେ, 2 ବର୍ଷ ହେଇପାରେ, କିମ୍ବା 10 ବର୍ଷ 20 ବର୍ଷ ହେଇପାରନ୍ତି। అద్భుతంగా అలా కృప ఇవ్వబడింది మనకి. ଆଉ ଅଦ୍ଭୁତ ଭାବରେ ଆମେ ପ୍ରତ୍ୟେକଙ୍କୁ ଅନୁଗ୍ରହ ମିଳିଅଛି। ఈ దినం ఉపవాస ప్రార్థనలకు వచ్చి అద్భుతంగా ఆ లక్షణాలు, ఆ ఆశీర్వాదం లేకపోతే ఆ ధనం యొక్క లక్షణాలు పొందుకున్నాం. ତେବେ ଆମେ ଏଇ ଉପବାସ ପ୍ରାର୍ଥନାକୁ ଆସି ସେ ଧନ ଗୁଡାକ ଆମେ ପାଇଅଛୁ। నేను బయటికి వెళ్ళిన తర్వాత ఏమవుతామంట, ఈ జ్ఞానాన్ని, ఉపదేశం, ఐశ్వర్యాన్ని వదిలిపెడుతున్నాం మనం. ତାପରେ ବାହାରକୁ ଗଲା ପରେ ଏଇ ଧନକୁ, ଏଇ ଶିକ୍ଷାଦାନକୁ, ଏଇ ଜ୍ଞାନକୁ ଆମେ ପୁନର୍ବାର ପରିତ୍ୟାଗ କରିଦେଇଥାଉ। నువ్వు నశించిపోకుండా కృప కాపాడుతుంది నిన్ను. ଆପଣ ବିନଷ୍ଟ ନ ହେଇକି ସେ ଅନୁଗ୍ରହକୁ ଆପଣଙ୍କୁ రక్ష କରିଥାଏ। ఒకసారి పొందుకొని విడిచిపెట్టేశావు, నువ్వు నశించకుండా చెప్పండి కొంతవరకు ఉంటది కృప. ఆ కృప కొంతవరకు 40 సంవత్సరాలు ఇస్రాయేల్కి ఉన్నట్టుగా 40 సంవత్సరాలు దాటినారు లేదండి, చనిపోయారు అందరూ. ଆପଣ ବର୍ତ୍ତମାନ ଏଠି କୃପା ଧନ ପାଇକି ଗଲେ, କିନ୍ତୁ ବାହାର ଗଲା ପରେ ସେ ଧନକୁ ନଷ୍ଟ କରିଦେବେ। ଯେହେତୁ ଯୋଉ ଅନୁଗ୍ରହଟା ଦିଆଯାଇଛି, ସେ ଅନୁଗ୍ରହ ଆପଣଙ୍କୁ ରକ୍ଷା କରିବ, କିନ୍ତୁ ସେ ଅନୁଗ୍ରହ ମଧ୍ୟ ସବୁବେଳେ ରକ୍ଷା କରିବ ନାହିଁ। କାହିଁକି? ଆପଣଙ୍କ ଜୀବନ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହ ଗୋଟେ ସୀମା ଅଛି, ସେ ସୀମା ଯଦି ଦେଇଗଲା ଆପଣ ଆଉ ରକ୍ଷା ପାଇପାରିବେ ନାହିଁ। ఎందుకంటే దేవుడు అద్భుతంగా చేశాడు. అబ్బా అయ్యా నీ అంత దేవుడు లేడని చప్పట్లు కొట్టి కన్నీరు కట్టేసి తెగ మామూలుగా కాదు ఇస్రాయేల్ అందరూ. ଆଉ ମଧ୍ୟ ଇସ୍ରାଏଲ ଲୋକମାନେ ଯେତେବେଳେ ପ୍ରଭୁ ଆଶ୍ଚର୍ଯ୍ୟ କର୍ମ କରୁଥିଲେ, ତାଳି ମାରିକି ପୁରା ପ୍ରଭୁ କେତେ ଧନ୍ୟବାଦ, ଏଇ ପ୍ରକାର ବିଷୟ ସେମାନେ କରୁଥିଲେ। వాళ్ళు ఏం చేశారంటే కడుపుగా చూసుకున్నారు. ସେମାନେ କଣ, ସେମାନେ ଖାଲି ପେଟ ବିଷୟରେ ସେମାନେ ଚିନ୍ତା କରୁଥିଲେ। అద్భుతమైన ఆశీర్వాదం, అద్భుతమైన ధనము వారు చూసుకోలేకపోయారు. కారణంలో ఏమంటారు చూసుకోలేకపోయారు। ଆଉ ମଧ୍ୟ ପ୍ରକୃତ ଧନ,
ଧନ ପ୍ରକୃତ ଐଶ୍ୱର୍ଯ୍ୟ କଣ এই সমস্ত বিষয় ସେମାନେ କେବେ ଖୋଜି ପାଇ ପାରିଲେ ନାହିଁ, ଜାଣିବାକୁ ମଧ୍ୟ ଚେଷ୍ଟା କଲେ ନାହିଁ। ఎస్ దేవునికి లోబడిన వారిగా ఉండలేకపోయారు, ఆ లక్షణం వాళ్ళు పొందిన, ఆ ధనం వాళ్ళు పొందలేకపోయారు। ପ୍ରଭୁଙ୍କର ଆଜ୍ଞା ବହି ରହିବାର ଜୀବନ ସେଇ ଧନକୁ ସେମାନେ ପାଇ ନଥିଲେ। అందుకే కృప అంతవరకు కాపాడింది, మధ్య మధ్యలో వాళ్ళు లేవనెత్తు, వాళ్ళతో మాట్లాడుతూ వాళ్ళు కాపాడుతూ వస్తుంది నా కృప। ଆଉ ସେଥିପାଇଁ ସେମାନଙ୍କୁ 40 ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଅନୁଗ୍ରହ ରକ୍ଷା କରିଥିଲା, କିନ୍ତୁ ମଝି ମଝିରେ ଆପଣ ବିଭିନ୍ନ ପ୍ରକାର ମାଧ୍ୟମରେ ସେମାନଙ୍କୁ ଉଠେଇକି କଥା କହିକି ପୁନର୍ବାର ତାଙ୍କୁ ଆଉ ଚେତନା ଦଉଥିଲେ। ఇప్పుడు మనం చదువుకున్న 1 కొరింథీయులకు రాసిన పత్రిక కొరింథీయులతో కూడా అపోస్తలుడు పౌలు గారు అంటున్నారు, ఎస్ వీళ్ళ కొరకు ఈ కృపను చూసి వాళ్ళు సంతోషిస్తూ దేవునికి కృతజ్ఞతలు చెల్లిస్తూ వీళ్ళ కింద 10-11 వచనంలో అంటాడు, మీరు మీ కలహాలు ఉన్నాయంట। ఎవరి కలహాలు? ଆଉ ଯେତେବେଳେ ପ୍ରଥମ କରିନ୍ତି ଆମେ ପାଠ କଲୁ ସେଟା ଲେଖା ଅଛି, ତୁମେ ସମସ୍ତ ଶିକ୍ଷା ଦାନରେ ଜ୍ଞାନରେ ତୁମେ ଧନବାନ ହେଉଛ, ଏ ସମସ୍ତ କହି କହି ଆଉ ମଧ୍ୟ ତଳେ ଆସି ସେ କଣ 10 ବାକ୍ୟ 11 ବାକ୍ୟ ଲେଖୁଛନ୍ତି ତୁମମାନଙ୍କ ମଧ୍ୟରେ ବାଦ ବିବାଦ ଅଛି। କୋଉ ଲୋକମାନେ ଏମାନେ ସବୁ అంటే పొందుకున్న ఐశ్వర్యం, జ్ఞానం ఐశ్వర్యం ఉపదేశం వాళ్ళు పోగొట్టుకున్నారా? କଣ ପାଇଥିବା ସବୁ ଶିକ୍ଷାଦାନ ପାଇଥିବା ସମସ୍ତ జ్ఞానକୁ ନଷ୍ଟ କରିଦେଲେ କି ସେମାନେ ଜୀବନରେ? లేలియా ହାଲେଲୁୟା। లోకం గారికి వస్తే బాగుంటుందమ్మా। ମୁହଁ ଧୋଇକି ଆସିଲେ ଭଲ ହବ ଯୋଉମାନେ ଶୋଉଛନ୍ତି। లేలియా ହାଲେଲୁୟା। వాళ్ళు పోగొట్టుకున్నారంటారా? କଣ ସେମାନେ ତାଙ୍କର ସେ ଅନୁଗ୍ରହ ନଷ୍ଟ କରିଦେଇଥିଲେ କି? చెప్పాలా? କୁହନ୍ତୁ। పోగొట్టుకున్నారు, ନିଶ୍ଚୟ ନଷ୍ଟ କରିଦେଇଥିଲେ। అందుకే మెల్ల అపోస్తలుడు పౌలు గుర్తు చేస్తున్నారు ఆయన। ସେଥିପାଇଁ పునర్ବାର ସାଧୁ ପౌଲ ସେମାନଙ୍କୁ ମନେ ପକେଇ ଦଉଛନ୍ତି। ఈ దినము నీకిచ్చే కృపలో నువ్వు కట్టబడ్డ కాదంటలేదు, కానీ ఈ దినం ఉపవాస ప్రార్థనకు వచ్చినప్పుడు అయ్యా నేను ఆ విధంగా ఉండకూడదయ్యా, ఏదైతే చెడు లక్షణాలు ఉన్నాయో అన్ని విడిచిపెట్టి ఈ స్థలంలో ఆయన పాదాల పడి ఏడ్చి పరిశుద్ధులుగా అయ్యి బయటికి వెళ్ళిన తర్వాత మెల్ల ఆ పరిశుద్ధతను, ఆ మంచితనాన్ని, ఆ సాత్వికాన్ని మర్చిపోతున్నాం। ଆଉ ମଧ୍ୟ ଏଇ ପ୍ରକାର ଭାବରେ ଆମେ ଏଠାରେ ଉପବାସ ପ୍ରାର୍ଥନାକୁ ଆସିଲୁ, ଆସିକି ସମସ୍ତ ପ୍ରକାର ଭାବରେ ପ୍ରାର୍ଥନା କଲୁ, ପ୍ରଭୁ ମୋ ଜୀବନରେ ଥିବା ସମସ୍ତ ମନ୍ଦ ସ୍ୱଭାବକୁ ତୁମେ ଦୂର କରିଦିଅ, ଏ ସମସ୍ତ ବିଷୟ ବାହାର କରିଦିଅ। ଆଉ ଏଇ ପ୍ରକାର ନିଜକୁ ପବିତ୍ର କଲା ଉତ୍ତାରେ ଆମେ ଯେତେବେଳେ ବାହାରକୁ ଯାଉଛୁ ପୁନର୍ବାର ଏ ସମସ୍ତ ଜ୍ଞାନ ଶିକ୍ଷାଦାନ ସବୁ ଆମର ପାଶରି ଯାଉଛୁ, ପୁଣି ନଷ୍ଟ କରିଦଉଛୁ। ఎస్ మీరు మంచివారు నాకు ఎలా తెలుస్తుంది? ଆପଣ ମାନେ ଭଲ ବୋଲି ମୁଁ କେମିତି ଜାଣିବି? నాకు తెలియదు, మీ పక్కింటి నడుస్తుంది। ମତେ ଜଣା ପଡିବନି, ଆପଣଙ୍କ ପଡିଶା ଘରକୁ ପଚାରିଲେ ଜଣା ପଡିବ। వారే క్లోయి ఇంటి వారు అన్న వాళ్ళు నీ పక్కింటి వాళ్ళే। ସେ ଯୋଉ ଲେଖା ହେଲା କ୍ଲୋଇ ବୋଲି ଯୋଉ ବିଷୟ ଲେଖା ହେଲା ପରିଜନ ବୋଲି, ଆପଣଙ୍କ ପଡୋଶୀ ହଉଛନ୍ତି ସେ କ୍ଲୋଇ ଆକ୍ଚୁଆଲି। ఎస్ భక్తి జీవితాలు నీ భక్తి జీవితాలు కొలుస్తారు, జాగ్రత్త। ଆପଣଙ୍କର ଆତ୍ମିକ ଜୀବନକୁ ସେମାନେ ମାପିବେ, ଆପଣ ପଡୋଶୀ ମାପିବ। ఎస్ నీ మాట సమస్తాన్ని కూడా వాళ్ళు కొలుస్తారు। ଆପଣଙ୍କ କଥାବାର୍ତ୍ତା, ଆପଣ ସମସ୍ତ ବିଷୟ ଆପଣଙ୍କ ପଡୋଶୀ ତାକୁ ମାପିବ। ସେ అపోస్తలుడు పౌలుకు ఎలా తెలిసిందంటే వాళ్ళు చెప్తే తెలిసిందంట। ଆଉ ప్రేరిత పౌలు କେମିତି ଜାଣିପାରିଲେ? ସେ ପରିବାର ତାଙ୍କୁ କହିଲାରୁ ସେ ଜାଣିବାକୁ ପାଇପାରିଲେ। ఎస్ అందుకే అయ్యా అలా కాదు, మీకు ఇచ్చే కృప వేరే, అలా ఉండకండి। ఎస్ మనం కూడా ఈ దినం అలాగే ఉంటున్నాం, అలా కనబడుతున్నాం। ଆମର ମଧ୍ୟ ଏଇ ଦିନ ମାନଙ୍କରେ ସେଇଭଳିଆ ଆମେ ଦେଖାଯାଉଛୁ, ଆଉ ସେ ଅନୁଗ୍ରହ ଆମେ ରକ୍ଷା କରିପାରୁନାହୁଁ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును। ପ୍ରଭୁଙ୍କ ନାମର ମହିମା, ପ୍ରଭୁଙ୍କ ନାମର ଗୌରବ ହେଉ। ఎస్ మన కుటుంబంలో కానీ మన పక్కింటి వారికి మన సాక్ష్యం ఉందా? ଆମମାନଙ୍କ ପରିବାରରେ କିମ୍ବା ଆମଙ୍କ ପଡୋଶୀ ପାଖରେ ଆମଙ୍କର ସାକ୍ଷ୍ୟ ଅଛି କି? మన గృహాల్లో అల్లర్లు మద్దతులు ఉన్నాయా? మన గృహాల్లో సమాధానం లేని స్థితి ఉందా? ଆମମାନଙ୍କ గృహରେ ଅଶାନ୍ତିକରଣ ବାତାବରଣ ଅଛି କି? నేను అన్నాను, ఒక కొరింథీయులకు ఇచ్చే కృప ఈ దినాన మనకి ఇచ్చినట్టయితే అద్భుతమైన జ్ఞానంతో మనము మన కుటుంబాన్ని, లేకపోతే మన సమాజాన్ని, మన భక్తి, మన రక్త సంబంధాన్ని దేవుళ్ళకి తీసుకురాగలగాలి। ଯଦି এই করন্থীয় মଣ୍ଡଳୀକୁ ଯୋଉ ଅନୁଗ୍ରହ ଦିଆଯାଇଥିଲା ଆଉ ଯୋଉ ଜ୍ଞାନ ଦିଆଯାଇଥିଲା, ଯଦି ସେଇ ପ୍ରକାର ଆମର ଜୀବନରେ ଅଛି, ତେବେ ଆମର ପରିବାରକୁ କିମ୍ବା ଆମର ଆତ୍ମୀୟ ସମ୍ପର୍କ ସମସ୍ତଙ୍କୁ ପ୍ରଭୁଙ୍କ ନିକଟକୁ ଆମେ ଆଣିପାରିବା। చాలా మంది నాకు చెప్తుంటారు, అన్న వస్త్రం బాగానే ఉంది, అన్ని ఒప్పుకుంటున్నాం, ఒక నెల రోజులు బాగా ఉంటున్నాం, బయటికి వెళ్ళిన తర్వాత ఆ కృపను పోగొట్టుకుంటున్నాం అన్న। ଅନେକ ଲୋକମାନେ ଏଇ ପ୍ରକାର କହନ୍ତି, ଆମେ ଆସୁଛୁ ବହୁତ ବଢିଆ ଲାଗୁଛି, ସବୁ ପ୍ରକାର ସବୁ ଭଲ ହଉଛି, କିନ୍ତୁ ଗଲା ପରେ ଗୋଟେ ମାସେ ପରେ ପୁନର୍ବାର ଆମେ ଏଇ ସମସ୍ତ ବିଷୟ ହରାଇ ଦଉଛୁ। నీ అన్నాను కృప ఉంటే కృప పోదు। ମୁଁ କହେ କି ଅନୁଗ୍ରହ ଥିବ, ଅନୁଗ୍ରହ ଯିବ ନାହିଁ, కానీ ఎంతవరకు? କିନ୍ତୁ କେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ? ఎంతవరకు ఉంది? କେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ? ఇశ్రాయేల్కి ఎంతవరకు ఉంది? ఇశ్రాయేల్ ଲୋକମାନଙ୍କୁ କେତେ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଥିଲା? 40 సంవత్సరాలు। କେବଳ 40 ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ। ఏమో మనకంత ఆయుష్ లేదేమో। ହୁଏତ ଆମଙ୍କର ସେତିକି ବୟସ ନଥାଇପାରେ, నీకు ఇవ్వబడిన కృప 20 సంవత్సరాలేమో। ହୁଏତ ଆପଣଙ୍କ ଜୀବନ ଦେଇଥିବା ଅନୁଗ୍ରହ 20 ବର୍ଷ ହେଇଥାଇପାରେ। దీని లోపే నేను అన్నాను, పడుతూ లేస్తూ ఉన్నప్పుడు ఆ కృపను కాపాడుతూ మన పరిశుద్ధులుగా జీవించగలగాలి। అద్భుతమైన లక్షణాలు అన్ని కూడా, అద్భుతమైన ఐశ్వర్యం అంతా కూడా దేవుని దగ్గర నుంచి మనం పొందగలాలి। ଆଉ ଏଇ ଭିତରେ ଯେତିକି ଦିନ ଆପଣଙ୍କୁ ଅନୁଗ୍ରହ ଦିଆଯାଇଛି, ସେତିକି ବେଳେ ଆପଣ ତଳେ ପଡିବେ ଉଠିବେ, ତଳେ ପଡିବେ ଉଠିବେ, କିନ୍ତୁ ଏଇ ସମୟ ମଧ୍ୟରେ ପ୍ରଭୁଙ୍କର ସମସ୍ତ ଧନକୁ ଆପଣଙ୍କ ଜୀବନରେ ପାଇକି ଆପଣଙ୍କ ଜୀବନକୁ ସ୍ଥିର କରିବାର ଅଛି। అందుకే మనం మూలవాక్యం చదువుకున్నాం కదా, 2 కొరింథీయులకు రాసిన పత్రిక 8-9 చదువుకున్నాం కదా, అది మాసిదోనియ సంఘంతో మాట్లాడుతూ 1, 2, 3 వచనాలు చదివితే అద్భుతంగా
వాళ్ళకి కృప పడదు, ఆ కృప గురించి ఈయన మాట్లాడుతుంటాడు. ମଧ୍ୟ ଆପଣମାନେ ଯୋଉ ମୂଳ ବଚନ ପଢିଥିଲେ କି ଆଉ ସେ ଅନୁଗ୍ରହ ବିଷୟରେ, ସେ ଅନୁଗ୍ରହ ମାକିଦନିଆ ବିଷୟରେ, ମଣ୍ଡଳୀ ବିଷୟରେ କୁହାଗଲା। ଆପଣମାନେ ଦ୍ୱିତୀୟ కొరింథీ 8 ଅଧ୍ୟାୟ 1, 2, 3 ଯେତେବେଳେ ପାଠ କରିବେ ସେ ବିଷୟରେ ପୁନର୍ବାର ଲେଖା ଅଛି। సహోదరులారా, మాసిదోనియా సంఘములకు అనుగ్రహించబడిన దేవుని కృపను గురించి ఆ తెలియజేయుచున్నాము. మీకు తెలియజేయుచున్నాము, ఏలయనగా వారు బహుశ్రమ వలన పరీక్షింపబడగా ఇది బహుశ్రమల వల్ల పరీక్షింపబడక అత్యధికముగా సంతోషించిరి. ఒక్క నిమిషం అమ్మ, ఏంటి? బహుశ్రమల వల్ల పరీక్షింపబడగా బహుగా వాళ్ళు సంతోషించిరి। ହେ ଭାଇମାନେ, ମାକିଦୋନିଆର ମଣ୍ଡଳୀ ସମୂହ ମଧ୍ୟରେ ଈଶ୍ୱରଙ୍କ ଦତ୍ତ ଯେଉଁ ଅନୁଗ୍ରହ ପ୍ରକାଶିତ ହୋଇଅଛି ତା ଆମମାନେ ତୁମମାନଙ୍କୁ ଜଣାଉଅଛୁ। ସେମାନେ ମହାକ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପଡ଼ିଲେ ହେଁ ସେମାନଙ୍କର ମହାନନ୍ଦ ଭୀଷଣ ଦରିଦ୍ରତା ମଧ୍ୟରେ ସୁଦ୍ଧା ପ୍ରଚୁର ଭାବେ ଅସୀମ ବଦାନ୍ୟତା ଉତ୍ପନ୍ନ କରିଅଛି। అయితే అన్నాను, వాళ్ళ శ్రమల వల్ల ఏమవుతున్నారంటే పరీక్షింపబడుతున్నారు। ଆଉ ସେମାନେ କ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପଡ଼ିଲେ ହେଁ కింద వచ్చిన అత్యధికముగా సంతోషించిరి. మరియు వారు నిరుపేదలైనను వారు నిరుపేదలైనను వారి దాతృత్వము బహుగా విస్తరించెను. చాలు। ସେମାନେ ମହାକ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପଡ଼ିଲେ ହେଁ ସେମାନଙ୍କର ମହାନନ୍ଦ ଭୀଷଣ ଦରିଦ୍ରତା ମଧ୍ୟରେ ସୁଦ୍ଧା ପ୍ରଚୁର ଭାବେ ଅସୀମ ବଦାନ୍ୟତା ଉତ୍ପନ୍ନ କରିଅଛି। మాసిదోనియా సంఘము యొక్క ఆ ఇచ్చే కృప అంట, అందులో ఆ విశ్వాసకి ఇచ్చిన కృప వారి దరిద్రులే। ଆଉ ମଧ୍ୟ ମାକିଦୋନିଆ ମଣ୍ଡଳୀକୁ ଯୋଉ ମହା ଅନୁଗ୍ରହ ଦିଆଯାଇଥିଲା ସେ ଅନୁଗ୍ରହ ହଉଛି ତାଙ୍କର ଦରିଦ୍ରତା। ఎస్, శ్రమ ద్వారా వారు బహుగా పరీక్షింపబడుతున్నారు కానీ అతిగా సంతోషిస్తున్నారంట। ଆଉ କ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପଡ଼ିଲେ ହେଁ ମହାନନ୍ଦରେ ସେମାନେ ଆଉ ଜୀବନ ଯାପନ କରୁଛନ୍ତି ବୋଲି ଲେଖା ଅଛି। అయితే ఎవరు ధనవంతులు ఎవరు ధనవంతులు కాదు ఇక్కడ। ତେବେ ସେଠାରେ କିଏ ଧନୀ କିଏ ଗରିବ ବା କିଏ ଦରିଦ୍ର? వాళ్ళకి సమస్తం ఉంది। ఏంటంటే ఏముందంట వాళ్ళకి అంటే శ్రమ ఉంది, శ్రమలు పరీక్షింపబడుతున్నారు, ధనం లేదు, దరిద్రులుగా ఉన్నారు కానీ ఇచ్చేవారిలో ఫస్ట్ ఉన్నారంట। ଆଉ ସେଠାରେ ଲେଖା ଅଛି କ୍ଲେଶ ଭୟଙ୍କର ଅଛି, ପରୀକ୍ଷାରେ ପଡ଼ିଛନ୍ତି, ପାଖରେ ପଇସା ନାହିଁ, ଆଉ ଦରିଦ୍ର ହେଇଛନ୍ତି। ସେ ଦରିଦ୍ର ଅବସ୍ଥାରେ କିଛି ସେମାନେ ପ୍ରଭୁଙ୍କୁ ଦେଇ ପାରୁଛନ୍ତି। దీని ఆత్మీయత్వం ఏంటి ତାର ଆତ୍ମିକ ଅର୍ଥ କଣ చెప్పగలరా? କହିପାରିବେ କି? ତାର ଆତ୍ମିକ ଅର୍ଥ କଣ? నిన్నను అద్భుతమైన నిజమైన ధనంతో ఆలే అంటాను నేను। ମାନେ ସେମାନେ ହଉଛନ୍ତି ସବୁଠାରୁ ବଡ ଧନବାନ, ଆତ୍ମିକ ଭାବରେ ଧନବାନ, అద్భుతమైన ఐశ్వర్యవంతులు ఆ మాస్టర్ వస్తులే అంటాను నేను। ଆଉ ମୁଁ କହିବି ସେମାନେ ହଉଛନ୍ତି ଅଦ୍ଭୁତ ଭାବରେ ସେମାନେ ପ୍ରକୃତ ଧନୀ ଲୋକମାନେ। అంత డబ్బులు ఉంటాయి కదా, శ్రమ వచ్చిన నవ్వుతాం మనం, ଆଉ ଭଲ పଇସା ଥିଲେ ଏକା ଯାଇକିନା କ୍ଲେଶ ଆସିବା ସମୟରେ ଆମେ ଆନନ୍ଦ ପ୍ରକାଶ କରିବା। అంతేనా? డబ్బులు ఉంటేనే శ్రమ వచ్చిన శ్రమగా నో ప్రాబ్లం, మనకి కోటి రూపాయలు ఉన్నాయి కాబట్టి నో ప్రాబ్లం। ଆମ ପାଖରେ ପଇସା ଥିଲେ ଏକା ଯେତେବେଳେ ପରୀକ୍ଷା ସମସ୍ୟା ଆସିବ, ହଁ ଠିକ ଅଛି ବୋଲି ଆମେ ଆନନ୍ଦ ପ୍ରକାଶ କରିପାରିବା। దేవునికి స్తోత్రం, దేవునికి మహిమ కలిగి ପ୍ରଭୁ ఉన్నారు। ଆମର ମହିମା ଆଉ ଗୌରବ ହେଉ। వాళ్ళు ధనం లేదు, దరిద్రులు ఉన్నారు, ఇచ్చిన ముందు ఉన్నామంటే ସେମାନଙ୍କ ପାଖରେ ଧନ ନାହିଁ, ପୁରା ଦରିଦ୍ର ହେଇଯାଇଛନ୍ତି, କିନ୍ତୁ ଦେବା ପାଇଁ ସେମାନେ ପ୍ରଥମ ଆଗ ବଢୁଛନ୍ତି। କଣ ସେଟା? ఏంటి ముందు ఉన్నామంటే କଣ ଆଗରେ ସେମାନେ କେମିତି ରହୁଛନ୍ତି ଦେବା ପାଇଁ? దేవుడు మనల్ని ఏమడుగుతున్నాడండి? హృదయాన్ని అడుగుతున్నాడు। వాళ్ళు ఇచ్చిట్లో ఫస్ట్ లో ఉన్నారట। ଆଉ ମଧ୍ୟ ସେମାନେ ଦେବାରେ ସେମାନେ ପ୍ରଥମ ଧାଡ଼ିରେ ଥିଲେ। ଆମକୁ ପ୍ରଭୁ କଣ ମାଗୁଛନ୍ତି? ଆମ ହୃଦୟ ମାଗୁଛନ୍ତି ସେ। ఎస్, వాళ్ళు మోకరించి ప్రార్థన చేస్తారు। నిజమే, ఇక్కడ మనం పరిసేడు శంకర ప్రార్థన చేస్తే అద్భుతంగా ఆయన కన్నీరు కచ్చి ప్రార్థన చేస్తారు। ఆయన ప్రార్థన ఆయన రాజ్యానికి వెళ్ళినట్టుగా వాక్యం చెప్పబడుతుంది। ଆଉ ମଧ୍ୟ ଫାରୁସି ପୁଣି କରଗ୍ରାହୀ ଆପଣମାନେ ଦେଖିଥିବେ ପ୍ରାର୍ଥନା କରୁଥିବେ, କିନ୍ତୁ ସେ ଫାରୁସି କରଗ୍ରାହୀ ଜଣକ ସେ ପ୍ରଭୁଙ୍କ ନିକଟରେ କାନ୍ଦି କାନ୍ଦି ପ୍ରାର୍ଥନା କରିବା ଦ୍ୱାରା ପ୍ରଭୁ ତା ପ୍ରାର୍ଥନା ଶୁଣି ପ୍ରଭୁ ତାକୁ ସ୍ୱର୍ଗ ରାଜ୍ୟରେ ଗୃହୀତ କରିବା ବିଷୟରେ ఒక పక్క శోధన పడుతున్నారు, ఒక పక్క ధనం లేదు, అయినా కూడా ఇచ్చిట్లో ముందున్నారు వాళ్ళు। ଆଉ ମଧ୍ୟ ଗୋଟେ ପାର୍ଶ୍ୱରେ ସେମାନେ ପରୀକ୍ଷିତ ହଉଛନ୍ତି, ଆଉ ଗୋଟେ ପାର୍ଶ୍ୱରେ କ୍ଲେଶ ମଧ୍ୟ ଯାଉଛନ୍ତି, କିନ୍ତୁ ଦେବାରେ ସେମାନେ ପ୍ରଥମ ସ୍ଥାନରେ ଅଛନ୍ତି। అన్నాను, వారి హృదయాన్ని ఇచ్చట్లో ముందున్నారు వాళ్ళు। ଆଉ ସେମାନେ ଆପଣ ହୃଦୟକୁ ଦେବାରେ ପ୍ରଥମ ଅଟନ୍ତି। ఒకవేళ సేమ్ దానికి ఇచ్చే ఒక మాసిదోనియా సంఘానికి ఇచ్చే కృప మనకిస్తే, ఒకవేళ ఆ శ్రమలో నువ్వు పరీక్షింపబడితే నీకు ధనం లేకపోయినా నువ్వు ఇవ్వగలుగుతున్నావా? ଯଦି ମାକିଦୋନିଆକୁ ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହ ଆପଣଙ୍କ ଜୀବନକୁ ଦିଆଯିବ, ତେବେ ଆପଣ କ୍ଲେଶ ମଧ୍ୟରେ, ପରୀକ୍ଷା ମଧ୍ୟରେ ଆପଣ ସେଇ ପ୍ରକାର ଭାବରେ କଣ ଆପଣ ହୃଦୟ ଦେଇ ପାରୁଛନ୍ତି କି? చాలా మంది ఒక ప్రార్థనలు రండి అంటే చాలా సాకులు చెప్తుంటారు। ଅନେକ ଲୋକମାନେ ପ୍ରାର୍ଥନାକୁ ଆସ ବୋଲି କହିଲେ ଅନେକ କାରଣ ଦେଖାନ୍ତି। అన్న 4 రోజులు ప్రార్థనకు వచ్చేస్తే నాకు కూలిపోద్ది, కరెక్టే। 4 ଦିନ ମୁଁ ଯଦି ପ୍ରାର୍ଥନାକୁ ପଳେଇ ଆସିଲେ ମୋର ସବୁ କୁଲି କାମ ସବୁ ବନ୍ଦ ହେଇଯିବ, ଠିକ କଥା ଏକା। 2 రోజులు పని చేసుకొని 3వ రోజు వస్తాను, 2 days ఉంటాను అంటారు। ଆଉ ମଧ୍ୟ 2 ଦିନ କାମ କରି ଆଉ 2 ଦିନ ପାଇଁ ଆସିବି, 2 ଦିନ ରହିବି ବୋଲି କହନ୍ତି। చాలా మంది అంటున్న మాట అండి। ଅନେକ ଲୋକ କହିବାର ଏଇଟା କାରଣ ଏଇଟା। ఎస్,
నేను అంటే ఒకవేళ మాసిదోనక ఒకవేళ వచ్చినా ఈ 2 దినాలు కూలిపోద్దని ప్రార్థన చేస్తాను, నీ హృదయాన్ని ఇవ్వగలవు ఆయనకి. 2 రోజులు కూలిపోద్దని ఈ స్థలంలో కూర్చొని ప్రార్థన చేస్తావా? నీ అద్భుతంగా నీ హృదయాన్ని ఇవ్వగలవా? ତେବେ ଆପଣ ହୁଏତ 2 ଦିନ ପାଇଁ ଆସିଲେ ମଧ୍ୟ ଆପଣ କଣ ଆପଣଙ୍କ ହୃଦୟକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ପ୍ରଭୁଙ୍କ ପାଖରେ ଦେଇଦେବେ କି ନା ସେ 2 ଦିନର କଥା ଆଉ ମିଳିବ ବୋଲି ଭାବୁଥିବେ ଆପଣଙ୍କ ମନରେ? ఇవ్వగలమా? ଦେଇପାରିବେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ? వారు పొందుకునే కృప పొందుకుంటే ఇవ్వగలవు, లేకపోతే ఇవ్వలేవు. ମାକିଦୋନିଆ ମଣ୍ଡଳୀକୁ ଦିଆଯାଇଥିବା ଯେ ଅନୁଗ୍ରହ ଆପଣ ପାଇବେ, ଆପଣ ଆପଣଙ୍କ ହୃଦୟକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ଦେଇପାରିବେ, ନଚେତ ଦେଇପାରିବେ ନାହିଁ. ఈ దినము మనకి ఈ మూడు ఉపవాస ప్రార్థనలో అటు కృపను పొందుకున్న హృదయాన్ని ఇవ్వగలిగాం మనం. ତେବେ ଏଇ 3 ଦିନର ଉପବାସ ପ୍ରାର୍ଥନାରେ ଆମକୁ ମଧ୍ୟ ଅନୁଗ୍ରହ ଦିଆଯାଇଛି. ଆଉ ଏଇଭଳି ଆମେ ଆମ ହୃଦୟକୁ ସମର୍ପଣ କରିପାରୁଅଛୁ କି? వాళ్ళ శ్రమ పరీక్షింపడుతున్నారట, బహు సంతోషంగా ఉన్నారంట. ଆଉ ସେମାନେ ଆଉ ମଧ୍ୟ ପରୀକ୍ଷାରେ ସେମାନେ ଆଉ ମଧ୍ୟ କ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପରୀକ୍ଷିତ ହଉଛନ୍ତି, କିନ୍ତୁ ସେମାନେ ଆଉ ତାଙ୍କର ବଦାନ୍ୟତା ସୃଷ୍ଟି ହଉଛି ବୋଲି ଲେଖା ଅଛି. నీ అన్నను శ్రమలో పరీక్షించబడుతూ బహు సంతోషంగా ఉన్నవారే నిజమైన ధనవంతులు. ଆଉ ଯୋଉମାନେ କ୍ଲେଶ ରୂପ ପରୀକ୍ଷାରେ ପଡିଲେ ହେଁ ମହା ଆନନ୍ଦରେ ରହିଥାନ୍ତି, ସେମାନେ ହଉଛନ୍ତି ପ୍ରକୃତ ଧନୀ. చాలా మంది అంటుంటారు, అన్నా ఏ బాధ లేకపోతే, అంటే ఏ అప్పులు లేకపోతే, ఏ బాధ లేకపోతే హ్యాపీగా నేను ప్రార్థన చేస్తాను గుర్తే. ଆଉ ମଧ୍ୟ ଅନେକ ଲୋକମାନେ କହନ୍ତି କି ମୋର ଯଦି କୌଣସି ସମସ୍ୟା ନଥିବ, କୌଣସି ବାକି ଉଧାର ନଥିବ, ଆରାମସେ ମୁଁ ପ୍ରାର୍ଥନା କରିପାରିବି. ଆଉ ଏଇଟା ଠିକ କଥା ନୁହଁ. ଏଇଟା నిజమా? ఏ బాధ లేకపోతే వెనకాల బ్యాంక్ అకౌంట్ లో ₹1,00,00,000 ఉందనుకోండి, మనం చేయగలమా? କଣ ଆପଣଙ୍କର ବ୍ୟାଙ୍କ ଆକାଉଣ୍ଟ ମନେକର ଚିନ୍ତା କରନ୍ତୁ କୋଟି ଟଙ୍କା ଅଛି, ତେବେ ଆପଣ ମାନେ ସମ୍ପୂର୍ଣ୍ଣ ହୃଦୟ ସହିତ ପ୍ରଭୁଠାରେ ପ୍ରାର୍ଥନା କରିପାରିବେ? సత କଥା କି? నీకు ఏ బాధ లేదు కదా, హ్యాపీగా డబ్బులు ఉన్నాయి కాబట్టి పిల్లలు చదివించుకోవచ్చు, సమస్తం ఏదైనా చేయొచ్చు. కాబట్టి అద్భుతంగా రోజు 10 గంటలు ప్రార్థన చేసి నీ హృదయాన్ని ఇవ్వగలవానికి? ଆପଣଙ୍କ ପାଖରେ ବର୍ତ୍ତମାନ ସମସ୍ୟା ନାହିଁ, ଟଙ୍କା ପଇସା ସବୁ ଅଛି, ଆଉ ସବୁ ବିଷୟ କିଛି ତ ଚିନ୍ତା ହିଁ ନାହିଁ, ତେବେ ଆପଣ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ପ୍ରଭୁଙ୍କ ପାଖକୁ ଆସି 10 ଘଣ୍ଟା ଆରାମସେ ପ୍ରଭୁଙ୍କୁ ସମ୍ପୂର୍ଣ୍ଣ ହୃଦୟକୁ ଦେଇପାରିକି ପ୍ରାର୍ଥନା କରିପାରିବେ କି? ఇవ్వగలమా? ଦେଇପାରିବା କି? ఎంతమంది ఇవ్వగలరు? କେତେ ଜଣ ଆପଣମାନଙ୍କ ମଧ୍ୟରୁ ଦେଇପାରିବେ? శ్రమ లేకపోతే ఒక ఆయన మా బ్రదర్ అవుతాడు, ఆడు కానిస్టేబుల్ అనమాట. చాలా ఆడు అంటాడు, ఏంట్రా నీ ఎప్పుడు ఫోన్ ఎత్తావంటే, లేదన్నా ఈ దరిద్రమైన ఉద్యోగం చేయలేని నేను చచ్చిపోతున్నాను. నీ పని బాగుందనియా. ତେବେ ଆମର ଜଣେ ସମ୍ପର୍କୀୟ ଭାଇ ଏ ପ୍ରକାର କହେ, ସେ କନଷ୍ଟେବଲ ଚାକିରି କରେ, ଆଉ ସବୁବେଳେ କହେ କି ପ୍ରକାର ଗୋଟେ କାମ କଲି ଯେ ସବୁବେଳେ ଭୟଙ୍କର ଅସୁବିଧା, ସବୁ ସମସ୍ୟା ତତେ ଦେଖିଲେ ମତେ ଖୁସି ଲାଗୁଛି, ବାଃ ବଢିଆ ତୋର କାମ ହିଁ ସବୁଠୁ ଭଲ ବୋଲି ସେ କହେ. అంటే ఏంట్రా నీ పని బాగుందంటే, హ్యాపీ ఫ్యాన్ కింద కొంచెం ప్రార్థన చేసుకున్నావు కదా అన్నాడు ఒక మాట. ତେବେ କଣ କହିଲୁ, ମୁଁ କାହିଁକି ଆନନ୍ଦରେ ରହୁଛି ବୋଲି କହିଲେ, ଫ୍ୟାନ୍ ତଳେ ବସି ଆରାମସେ ପ୍ରାର୍ଥନା କରୁతూ ବଢିଆ ଜୀବନ ଯାପନ କରୁଛୁ ନା ବୋଲି ସେ ମତେ କହିଲେ. అవునా, ఒకరోజు నా దగ్గర రా, ప్రార్థన అంత కష్టం చెప్తాను. ମୁଁ କହିଲି ହଉ ଠିକ ଅଛି, ଗୋଟେ ଦିନ ମୋ ପାଖକୁ ଆସେ, ପ୍ରାର୍ଥନା ତଳେ ମାନେ ଏମିତି ବସିକି ପ୍ରାର୍ଥନା କରେ, କେତେ କଷ୍ଟ ତୁ ଜାଣିବୁ. నేను హ్యాపీగా అనిపించానంట, రా అయితే ఒకసారి అన్నాను. ମତେ ସେ ମୁଁ ଖୁସିରେ ରହିବାର ତ ସେ ଦେଖି ପାରିଲା, ତେବେ ଆସ ଦେଖ ବୋଲି ମୁଁ କହିଲି. అంటే చర్చు రారా అనడానికి ఆడు క్రైస్తవుడే అన్ని షాకులు చెప్పాడనమాట. అంటే నాకున్న ఇబ్బంది నీకేం తెలుసు అన్నట్టు మాట్లాడాడు. ତେବେ ମୁଁ ଚର୍ଚ୍ଚକୁ ଆସିବା ପାଇଁ କହିବାର ଗୋଟେ କାରଣ ଦର୍ଶାଇକି ସମସ୍ତ ବର୍ଣ୍ଣନା କଲେ, ଆଉ ତାର ସମସ୍ତ ସମସ୍ୟା ବିଷୟରେ ସେ ବର୍ଣ୍ଣନା କଲେ. నేను అంటున్నాను, మన కొరకు ఆయన దరిద్రుడు కాదు కానీ దరిద్రుడిగా సిద్ధపడ్డాడు మనల్ని ఐశ్వర్యవంతులు చేయడానికి, మన ధనవంతులు చేయడానికి. ఆత్మీయ ధనము ఈ జిల్లాలో ఎంతమంది పొందుకున్నారు? ଆଉ ମଧ୍ୟ ଆମମାନଙ୍କୁ ସେ ଧନବାନ କରିବା ପାଇଁ ସେ ଦରିଦ୍ର ନହେଲେ ମଧ୍ୟ ନିଜକୁ ଦରିଦ୍ର କଲେ. ତେବେ ଆପଣଙ୍କ ମାନଙ୍କ ମଧ୍ୟରେ ଆପଣ ମାନେ ଆତ୍ମିକ ଭାବରେ କେତେ ଜଣ ସେ ଧନ ପ୍ରାପ୍ତ ହୋଇଛନ୍ତି, ଧନୀ ହେଇଛନ୍ତି? అలా నాకు శ్రమ వచ్చింది, అయ్యో నేను శోధింపడతానంటే ధనం పొందుకోలేనట్టే. ଆଉ ଯଦି ଆପଣ ମାନେ କହିବେ ନାହିଁ ମତେ କ୍ଲେଶ ଆସୁଛି, ମୋ ପରୀକ୍ଷିତ ହଉଛି, ଏ ପ୍ରକାର ଛାଡିଦେବେ, ତେବେ ଆପଣ ଧନୀ ନୁହନ୍ତି. అమ్మో ఆ శోధన వల్ల నేను పరీక్షింపబడుతున్నాను అని సంతోషించకపోతే నువ్వు ఆ ధనం పొందుకోలేనట్టే. ଆଉ ଯଦି ସେ ପରୀକ୍ଷା ମଧ୍ୟରେ କ୍ଲେଶ ମଧ୍ୟରେ ଯଦି ଆପଣମାନଙ୍କ ଜୀବନରେ ଆନନ୍ଦ ନାହିଁ, ତେବେ ଆପଣ କୌଣସି ପ୍ରକାର ଧନ ପାଇନାହାନ୍ତି. అమ్మో నేను త్యాగంగానే ఉన్నాను, అందుకే నేను దేవుడికి ఇవ్వలేకపోతున్నా. ఏమో రొంకైతలు కదండి, హృదయాన్ని ఇవ్వలేకపోతుంది. చాలా మంది అంటారు, నాకు ఏ బాధ లేకపోతే అద్భుతంగా నా హృదయం తీసానికి ఆయన చేతిలో పెడుతున్నా అంటారు చాలా మంది. ଆଉ ମଧ୍ୟ ଅନେକ ଲୋକମାନେ କହନ୍ତି କି ମୋ ପାଖରେ ଯଦି ସବୁ ବିଷୟ ଥାନ୍ତା ବୋଲେ ମୁଁ ସବୁ ବିଷୟ ପ୍ରଭୁଙ୍କ ହାତରେ ସମର୍ପଣ କରିଦେଇଥାନ୍ତି, এই ପ୍ରକାର ଅନେକ ଲୋକମାନେ କହନ୍ତି. అవునా, నిజమేనా? ସତ କଥା କି? పెట్టగలమా? ଦେଇପାରିବା କି? చేయగలమా అటు ప్రార్థన? ଆଉ ସେ ପ୍ରକାର ସମ୍ପୂର୍ଣ୍ଣ ହୃଦୟ ଦେଇକି ଆମେ ପ୍ରାର୍ଥନା କରିପାରିବା କି? మాస్దోన సంఘం అద్భుతమైన కృప పొందుకున్న కృప ఇదిలా నువ్వు నేను పొందుకోగలవు. అదే అద్భుతమైన ఆశీర్వాదం, అదే అద్భుతమైన ధనము అంటాను. ଆଉ ମାକିଦୋନିଆ ମଣ୍ଡଳୀ ଯୋଉ ପ୍ରକାର ଅନୁଗ୍ରହ ପାଇଥିଲେ, 100 ଅନୁଗ୍ରହ ଯଦି ଆମେ ପାଇବା, ଆଉ ତାହା ହଉଛି ସବୁଠୁ ବଡ ଧନ ଐଶ୍ୱର୍ଯ୍ୟ ଅଟେ. అందుకే అపోస్తలుల పౌలు 2 కొరింథీయులకు రాసిన పత్రిక 6 10 11 12 వచనాల్లో అద్భుతంగా ఒక మాట అంటాడు. ସେଥିପାଇଁ ଦ୍ୱିତୀୟ కొరింథీୟ 2 కొరింథీయులకు రాసిన పత్రిక 6 అధ్యాయము 10 11 12 వచనాలు. ଦ୍ୱିତୀୟ కొరింథీୟ 6 11 చదివి సరిపోతుంది. అమ్మా ఉండి
ఆ. మమ్మల్ని మేమే మెప్పించుకొచ్చున్నాము. ఆ, మేము మోసగాళ్ళమై ఉన్నట్టు ఉమ్. సత్యవంతులము, ఆ. తెలియబడిన వారమై ఉన్నట్టు ఉమ్. బాగుగా తెలియబడిన వారము, చనిపోచున్న వారమైనట్టు ఇదిగో బతుకుచున్న వారము, ఆ. శిక్షింపబడిన వారమైనట్టు ఉమ్. చంపబడిన వారము, ఉమ్. దుఃఖపడిన వారమైనట్టు ఉమ్. ఎల్లప్పుడూ సంతోషించు వారము, ఆ. దరిద్రులమై ఉన్నట్టు నుండి అనేకులకు ఐశ్వర్యం కలిగించు వారము, ఉమ్. ఏమీయూ లేని వారమైనట్టు ఉమ్. సమస్తము కలిగిన వారము. 11 ఓ కొరింథీయులారా, ఓ కొరింథీయులారా, ఆ, అరమన లేకుండా మీతో మాట్లాడుచున్నాను. ఆ, మీ హృదయం విశాలపరచబడినది. ఆ, మీ ఎడల మా అంతఃకరణ సంకుచితమై ఉండలేదు కానీ ఆ. మీ అంతఃకరణ సంకుచితమై ఉన్నది. చాలు. 8 నుంచి Okay. 8 నుంచి ଗୌରବ ଓ ଅନାଦର ଦ୍ୱାରା, ଅଖ୍ୟାତି ଓ ସୁଖ୍ୟାତି ଦ୍ୱାରା, ପ୍ରତାରକ ତୁଲ୍ୟ ଅଥବା ସତ୍ୟବାଦୀ, ଅପରିଚିତ ତୁଲ୍ୟ ଅଥବା ସୁପରିଚିତ, ମୃତକଳ୍ପ ତୁଲ୍ୟ ଅଥବା ଦେଖ ଆମର ଜୀବିତ, ଶାସ୍ତିପ୍ରାପ୍ତ ତୁଲ୍ୟ ଅଥବା ନିହତ ନହୁ, ଦୁଃଖିତ ତୁଲ୍ୟ କିନ୍ତୁ ସର୍ବଦା ଆନନ୍ଦିତ, ଦିନହୀନର ତୁଲ୍ୟ କିନ୍ତୁ ଅନେକଙ୍କ ପ୍ରତି ଧନଦାୟକ, ଅକିଞ୍ଚନ ତୁଲ୍ୟ ଅଥବା ସର୍ବାଧିକାରୀ, ଏହି ସମସ୍ତରେ ଆମେ ଈଶ୍ୱରଙ୍କର ସେବକ ସଦୃଶ ଆପଣ ଆପଣଙ୍କୁ ଯୋଗ୍ୟ ବୋଲି ପ୍ରକାଶ କରୁଅଛୁ। ହେ କରିନ୍ଥିୟ ମାନେ, ତୁମମାନଙ୍କ ପ୍ରତି ଆମଙ୍କର ମୁଖ ଉନ୍ମୁକ୍ତ ହୋଇଅଛି, ଆମଙ୍କ ହୃଦୟ ପ୍ରଶସ୍ତ ହୋଇଅଛି। అపోస్తలుడు పౌలు గారు అద్భుతమైన ఆ కృపను పొందుకున్నాడు. ఆ కృప ఏంటంటే అద్భుతమైన ఐశ్వర్యము, ధనము అంటాను. ଆଉ ସାଧୁ ପାଉଲ ତାଙ୍କ ଜୀବନରେ ଏକ ମହା ଅନୁଗ୍ରହ ପାଇଥିଲେ। ତା ହଉଛି ତାଙ୍କ ଜୀବନର ଶ୍ରେଷ୍ଠତମ ଧନ ପୁଣି ଐଶ୍ୱର୍ଯ୍ୟ ଅଟେ। ఆయన అన్నాడు ఎల్లప్పుడూ దుఃఖపడే వారే ఉన్నాము కానీ సంతోషిస్తున్న వారమే అంటాడు. ଆଉ ସବୁବେଳେ ମୁଁ ଦୁଃଖଗ୍ରସ୍ତ କିନ୍ତୁ ସବୁବେଳେ ମୋ ଆନନ୍ଦରେ ରହେ ବୋଲି କହୁଛନ୍ତି। మేము ఎప్పుడు కూడా దరిద్రులమే అంటూనే చక్కగా మాట అంటాడు. అందరికి ఎస్ ఐశ్వర్యం కలిగిన వారు అంటాడు. ଆଉ ସବୁବେଳେ ଦିନହୀନ ରହିଥିଲେ ମଧ୍ୟ ଅନେକଙ୍କ ପ୍ରତି ଧନଦାୟକ ଅଟୁ। ఎస్ సమస్తం ఆయన కలిగి ఉన్నాడంట. ଆଉ ସମସ୍ତ ବିଷୟରେ ସେ ନିଜକୁ ଯୋଗ୍ୟ କରନ୍ତି। అంటే ఈ కొరింథీయులకి అపోస్తలుడు పౌలు గారు బాహ్యమే చూశారు, అంతరంగం చూడలేకపోయారు. ଆଉ ସାଧୁ ପାଉଲଙ୍କୁ ଏ କରିନ୍ଥିୟ ମଣ୍ଡଳ ଲୋକମାନେ ବାହ୍ୟିକ ଭାବରେ ଦେଖିପାରିଲେ କିନ୍ତୁ ଆନ୍ତରିକ ଭାବରେ ଦେଖିପାରିଲେ ନାହିଁ। 9వ వచనంలో అంటాడు మీ మోసగాండ్రమై ఉండి, అక్కడ చదువు ఒకసారి. మేము మోసగాళ్ళమై ఉండినట్లుండియు ఇది ఉండినట్లుండి సత్యవంతులము. సత్యవంతుడు. ఎందుకు ఆ మాట వాడాడు? ଆଉ ନବମ ବାକ୍ୟ ଲେଖା ହେଲା ଅପରିଚିତ ତୁଲ୍ୟ ଅଥବା ସୁପରିଚିତ। ଆଉ ଏ ପ୍ରକାର ବିଷୟ କାହିଁକି ଲେଖାଗଲା? ఆ మోసగాండ్రా ସେ କଣ ଠକିବା ଲୋକ ଥିଲେ କି? అపోస్తలుల పౌలులో మోసం ఉందా? ଆଉ ତାଙ୍କ ଭିତରେ ପ୍ରତାରଣା ଥିଲା କି? నిజమే. ఎందుకంటే కొరింథీయులు అమ్మో వీళ్ళు చాలా మంది మన సువార్త చెప్తే వీళ్ళు మన మంచి మాటలు తీసుకుపోయి మనం మోసం చేస్తున్నారా అంటారు. ଆଉ ଅନେକ ସମୟରେ ଆମେ କିଛି ସ୍ଥାନକୁ ଯାଇକି ସୁସମାଚାର ପ୍ରଚାର କଲେ ଆରେ ଏମାନେ ଆମକୁ ଠକି ଦଉଛନ୍ତି ବୋଲି କୁହନ୍ତି। మాకేదో కలిసి వస్తున్నట్టు వాళ్ళు ఆలోచిస్తారు. వీళ్ళు అమ్మ వీళ్ళు మోసం చేస్తున్నారా, వీళ్ళకి ఏదో కలిసి వస్తుంది, ଆମକୁ କିଛି ମିଳିଯିବ ବୋଲି ସେମାନେ ଭାବନ୍ତି। ଏମାନେ ସେଥିପାଇଁ ଏ ପ୍ରକାର ବିଷୟ କହୁଛନ୍ତି, ଏ ପ୍ରକାର ସେମାନେ ଭାବନ୍ତି। అది ఆ మాట అపోస్తలుడు పౌలు వాడారు. అది మీరు సత్యవంతులు అంటున్నాడు ఆయన. ଆଉ ସେଥିପାଇଁ ସେ ବାକ୍ୟ ସେଟା ଲେଖା ଅଛି। ସେଥିପାଇଁ ସେ କହୁଛନ୍ତି ଆମେ ସତ୍ୟବାଦୀ ବୋଲି କହୁଛନ୍ତି। ఎస్ కింద వచ్చింది. అదే కంటిన్యూ చేయండి. 9:6-9 తెలియబడిన వారమైనట్లుండియు బాగుగా తెలియబడిన వారము, చనిపోచున్న వారమైనట్లుండియు ఇదిగో బతుకుచున్న వారము, శిక్షింపబడిన వారమైనట్లుండియు చంపబడని వారము। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగు. ପ୍ରଭୁଙ୍କ ନାମର ମହିମା ହଉ। ଗୌରବ ଅନାଦର ଦ୍ୱାରା, ଅଖ୍ୟାତି ଓ ସୁଖ୍ୟାତି ଦ୍ୱାରା, ପ୍ରତାରକ ତୁଲ୍ୟ ଅଥବା ସତ୍ୟବାଦୀ, ଅପରିଚିତ ତୁଲ୍ୟ ଅଥବା ସୁପରିଚିତ, మృతకల్ప తుల్య అథవా ଦେଖ ଆମମାନେ ଜୀବିତ, ଶାସ୍ତି ପ୍ରାପ୍ତ ତୁଲ୍ୟ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగు. ప్రభువు నామର మహిమ, ప్రభువు నామର గౌరవ హଉ। నేను అపోస్తలుడు పౌలు గారు అద్భుతమైన ధనమును కలిగి ఉన్నాడు. అందుకే ఆ మాట పలకగలుగుతున్నాడు। ଆଉ ମଧ୍ୟ ସାଧୁ ପାଉଲ ତାଙ୍କ ଜୀବନରେ ଏକ ଅଦ୍ଭୁତ ଧନ ପାଇଥିଲେ, ସେଥିପାଇଁ ସେ ପ୍ରକାର କଥା ସେ ଲେଖି ପାରୁଅଛନ୍ତି। అది అద్భుతమైన ఐశ్వర్యము అది కొరింథీయులకు ఇవ్వాలని ఆయన ఆలోచన. ఈ దినాన మన ప్రియుడు మన కొరకు దరిద్రుడయ్యాడు కాబట్టి అటువంటి ఆశీర్వాదము, అటువంటి ధనము సంఘం అయితే పొందుకోగలగాలి। ଆଉ ମଧ୍ୟ ସେଇଦିନ ଯୋଉ ପ୍ରକାର ଭାବରେ ସାଧୁ ପାଉଲଙ୍କର ଇଚ୍ଛା ଥିଲା କି ସେ ଧନ ଆଉ କରିନ୍ଥିୟ ମଣ୍ଡଳୀ ସେ ପ୍ରକାର ପାଇବ, ଆଜି ମଧ୍ୟ ଆମଙ୍କର ପରମେଶ୍ୱରଙ୍କର ଇଚ୍ଛା ସେଇ ପ୍ରକାର ଧନ, ସେଇ ପ୍ରକାର ଐଶ୍ୱର୍ଯ୍ୟ ଏଇ ମଣ୍ଡଳୀ ମଧ୍ୟ ସେଇ ପ୍ରକାର ପ୍ରାପ୍ତ ହେବା ଆବଶ୍ୟକ ଅଟେ। అపోస్తలుడు పౌలు గారికి ఇచ్చిన కృపను ఆయన ఆ కృప కంప్లీట్ చేశాడండి। ଆଉ ମଧ୍ୟ ସାଧୁ ପାଉଲଙ୍କୁ ଯିବା ଦିଆଯାଇଥିବା ଅନୁଗ୍ରହକୁ ସେ ସମାପ୍ତ କରି ଚାଲିଗଲେ। అందుకే యాకోబు రాసిన పత్రిక 2:5 గమనించి చదివితే ముగిద్దాం। యాకోబు రాసిన పత్రిక 2:5 ଯାକୁବ ପୁସ୍ତକ ତାର 1:5 ପଢନ୍ତୁ। 2:5 2:5 ପଢନ୍ତୁ। ప్రియ సహోదరులారా ఆలకించుడి,
ఈ లోక విషయంలో దరిద్రులైన వారిని ఈ లోక విషయంలో దరిద్రులైన వారిని విశ్వాసమందు భాగ్యవంతులుగాను విశ్వాసమందు భాగ్యవంతులుగాను నన్ను ప్రేమించు వారికి తాను వాగ్దానం చేసిన రాజ్యములకు వారసులుగాను ఆ, ఉన్నట్లు ఆ, దేవుడు ఏర్పరచుకోనలేదా? చాలు. ଏ ମୋର ପ୍ରିୟ ଭାଇମାନେ ଶୁଣ, ଈଶ୍ୱର କଣ ଏଇ ଜଗତର ଦୃଷ୍ଟିରେ ଦରିଦ୍ର ମାନଙ୍କୁ ବିଶ୍ୱାସ ରୂପ ଧନରେ ଧନୀ ହେବା ପାଇଁ ଆପଣ ପ୍ରେମକାରୀ ମାନଙ୍କୁ ଯେଉଁ ରାଜ୍ୟ ଦେବାକୁ ପ୍ରତିଜ୍ଞା କରିଅଛନ୍ତି ସେଥିରେ ଅଧିକାରୀ ହେବା ପାଇଁ ମନୋନୀତ କରିନାହାନ୍ତି? Yes, ఈ లోక విషయంలో దరిద్రులైన వారట అక్కడ అక్కడ వాక్యం చెప్పబడుతుంది, విశ్వాస విషయంలో భాగ్యవంతులుగాను అంటున్నాడు. ଆଉ ଏଠାରେ ଜଗତ ଦୃଷ୍ଟିରେ ଦରିଦ୍ର ହେଲେ ମଧ୍ୟ ଆଉ ପ୍ରଭୁ ବିଶ୍ୱାସ ରୂପ ଧନରେ ଧନୀ ବୋଲି ଲେଖା ଅଛି। నిజమే, ఈ దిన కొత్త నివాసంగా కట్టబడిన క్రైస్తవుడు విశ్వాస విషయంలో నిజంగా భాగ్యవంతులుగా ఉన్నామా? ତେବେ ଏଇ ନୂତନ ମଣ୍ଡଳର ବିଶ୍ୱାସୀ ମାନେ ଆଉ ବିଶ୍ୱାସ ଜୀବନରେ ଧନରେ ଧନୀ ଦେଖାଯାଉଅଛନ୍ତି କି? ఎస్, ఉంటే ఏంటను అద్భుతమైన సంపద పరలోక రాజ్యంలో ఉందంట. ఆ సంపద నీయే. ఈ దినాన ఆ సంపదలోకి నువ్వు తీసుకెళ్ళబడతావు. ଆଉ ମଧ୍ୟ ଯଦି ସେଇ ପ୍ରକାର ଧନ ଥିବ ତେବେ ଆପଣଙ୍କ ଜୀବନରେ ସେ ସ୍ୱର୍ଗର ଉପାର୍ଜନ କରିପାରିବେ। ଆପଣମାନେ ସେଇ ଧନ ଅଟନ୍ତି, ପୁଣି ଆପଣ ମଧ୍ୟ ସେ ସ୍ୱର୍ଗ ରାଜ୍ୟକୁ ନିଆଯିବେ। ఎస్, నేను అంటున్నాను అక్కడ అద్భుతమైన అక్కడ చెమట ఉండదంట, తుప్పు ఉండదు, ఏమీ ఉండదంట. ଆଉ ସେଠାରେ କୌଣସି ପ୍ରକାର ଭାବରେ చెమట అంటే చెద అంటారు. ଆଉ ସେଠାରେ అంటారు ସେଠାରେ କୌଣସି ପ୍ରକାର ଭାବରେ ଝାଳ ବୋହିବାର ବିଷୟ ନଥିବ, କଷ୍ଟ ନଥିବ। అంటే పుస్తకాలు కొరుకుతుంది కదా, రస్ట్ తుప్పు అంటాం, ఐరన్ రస్ట్ పడుతుంది, రస్ట్. ఓకే, କଳଙ୍କ ନଥିବ, କୀଟ ନଥିବ, କଳଙ୍କ ନଥିବ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ପ୍ରଭୁଙ୍କ ନାମର ମହିମା, ପ୍ରଭୁଙ୍କ ନାମର ଗୌରବ ହେଉ। అది పరలోక రాజ్యంలో ఉండవు, దొంగలు ఉండరు, ఎవరు ఉండరు అక్కడ. ଆଉ ସେଠାରେ ଚୋର ନଥିବ, କୌଣସି ବ୍ୟକ୍ତି ସେଠାରେ ନଥିବେ। Yes, ఇక్కడ నీ ఆత్మీయ స్థితిలో నువ్వు ధనం సంపాదించిన దొంగలు ఉంటారు, దాన్ని తీసుకుపోవడానికి అక్కడ ఎవరు ఉండరు. ଆଉ ଏଠାରେ ଜଗତର ଧନକୁ ଚୋରି କରି ନେଇଯାଇଥିବା ଚୋର ଗୁଡାକ ଏଠାରେ ଅଛନ୍ତି। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును ପ୍ରଭୁଙ୍କ గాక. ନାମ ମହିମା, ପ୍ରଭୁଙ୍କ నామ గౌరవ ହେଉ। Yes, ఒక్కసారి మనం మన ఆత్మ పరీక్ష చేసుకుంటే నిజమే విశ్వాస విషయంలో నువ్వు ధనం కలిగి ఉన్నావా, భాగ్యవంతుడు అయి ఉన్నావా? ତେବେ ଆତ୍ମିକ ଜୀବନରେ ଆମେ ଯଦି ଆତ୍ମ ସମୀକ୍ଷା କରିବା, ଆପଣ ବିଶ୍ୱାସ ଜୀବନରେ ଧନ ପାଇଅଛନ୍ତି କି? నీ అంటున్నాను ఈ దిన పరిశుద్ధత విషయంలో భాగ్యవంతులుగా ఉన్నామా? ତେବେ ଆଜି ମୁଁ ପଚାରେ କି ଆମେ ଆଜି ପବିତ୍ରତା ବିଷୟରେ ଆମେ ଧନୀ ଅଟୁ କି? నేను అంటున్నాను సాత్విక విషయంలో, విశ్వాస విషయంలో అద్భుతమైన ధనం కలిగి ఉన్నావా? ତେବେ ନମ୍ରତା ବିଷୟରେ, ବିଶ୍ୱାସ ବିଷୟରେ ଆମେ ସେ ଅద్ଭୁତ ଧନୀ ହୋଇଅଛୁ କି? దేవుడు మాట్లాడినట్టుగా ఆ ఉపదేశ విషయంలో, జ్ఞాన విషయంలో అద్భుతమైన ధనం కలిగి ఉన్నామా? ତେବେ ଆମେ ସେ ଶିକ୍ଷାଦାନରେ ପୁଣି ଜ୍ଞାନରେ ଆମେ ଧନୀ ହୋଇଅଛୁ କି? శిలువను పొందినంత విధేయత ఆయన ధనం కలిగి ఉన్నాడు, అద్భుతమైన ధనం ఆయనకి. అదే నేను ఈ దినాన అడ్డ విధేయత సంఘము కలిగి ఉండాలి, కుటుంబాలు కలిగి ఉండాలి, భర్తకు భార్య ఉండాలి, భార్య భర్తగా ఉండాలి. ଆଉ କୃଷ୍ୟ ମୂର୍ତ୍ତି ପର୍ଯ୍ୟନ୍ତ ଯୋଉ ପ୍ରକାର ଭାବରେ ସେ ଆଜ୍ଞା ବହି ଅବନତ ହେଲେ, ସେଇ ପ୍ରକାର ଆଜି ମଣ୍ଡଳୀ ଆଉ ମଧ୍ୟ ପିତା ପୁତ୍ରର ପୁଣି ସ୍ତ୍ରୀ ପୁରୁଷର ଏଇ ପ୍ରକାର ଆପଣଙ୍କୁ ଅବନତ କରିବା ଆବଶ୍ୟକ, ସେ ଆଜ୍ଞା ବହି ତାକୁ ପ୍ରାପ୍ତ ହେବା ଆବଶ୍ୟକ ଅଟେ। ఆ కృపలో ప్రతి ఒక్కరు కట్టబడి ఉంటాడు. ఏంటను ఆ కృప మన జీవితంలో నిన్ను నన్ను కూడా పరిశుద్ధులుగా చేసి ఆ పరిశుద్ధి యొక్క ఆ ధనము లేక భాగ్యము నీకు దేవుడు అనుగ్రహించగలడు ఈ దినాన. ଆଉ ମଧ୍ୟ ଯଦି ଆମେ ସେଇ ପ୍ରକାର ଭାବରେ ଧନ ପ୍ରାପ୍ତ ହେବା, ତେବେ ଆମେ ନିଜେ ପବିତ୍ର ହେବା, ଆଉ ସେଇ ପ୍ରକାର ଧନ, ପବିତ୍ରତାର ଧନ ଆମକୁ ମଧ୍ୟ ପ୍ରଭୁ ଦେଇପାରିବେ। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును ପ୍ରଭୁ గాక. ନାମ ମହିମା, ପ୍ରଭୁ నామ గౌరవ ହେଉ। మన లక్ష్యం పడి చాలా సంవత్సరాలు అయింది, అనేక బోధలు వింటున్నాం, ఉపదేశాలు వింటున్నాం అండి. ଆଜି ଆମେ ପରିତ୍ରାଣ ପାଇଁ ଅନେକ ବର୍ଷ ହେଲାଣି, ଅନେକ ଶିକ୍ଷାଦାନ, ଅନେକ ପ୍ରକାର ଉପଦେଶ ଶୁଣୁଅଛୁ। కొరింథీయులకు కూడా అద్భుతమైన కృప ఇవ్వబడింది, జ్ఞాన విషయంలో, ఉపదేశ విషయంలో. దాన్ని మెల్ల వాళ్ళు తప్పి ఉన్నారు। ଆଉ କରନ୍ତିଆ ମଣ୍ଡଳୀକୁ ମଧ୍ୟ ଏଇ ପ୍ରକାର ଭାବରେ ଅନେକ ଶିକ୍ଷାଦାନ ପାଇଁ ଜ୍ଞାନ ଦିଆଯାଇଛି, କିନ୍ତୁ ସେ ସବୁକୁ ସେମାନେ ହରେଇଛନ୍ତି। మనం అదే విధంగా తప్పుచున్నాము, నిజముగా ఐశ్వర్యమును పొందుతున్నాము, ఐశ్వర్యం బయటకు వెళ్ళిన తర్వాత విడిచిపెడుతున్నాము। ଆମେ ମଧ୍ୟ ଏଇ ପ୍ରକାର ଏ ଧନକୁ ପାଉଛୁ, ବାହାରକୁ ଗଲା ପରେ ସେ ଧନକୁ ହଜେଇ ଦଉଛୁ। ఎట్లానో మెల్ల కృప ఇవ్వబడుతుంది, ఆ కృప నీ దగ్గర ఉంది కాబట్టి ఆ కృప నీ దగ్గర తీసివేయబడితే మెల్ల మానవంశం పొంది అద్భుతమైన ఐశ్వర్యం పొందగలిగితే ఆ పరలోక రాజ్యం నీదే। ଯେହେତୁ ଆପଣଙ୍କ ଜୀବନରେ ସେ ଅନୁଗ୍ରହ ଅଛି, ସେ ଅନୁଗ୍ରହ ଥିବା ଦ୍ୱାରା ପୁନର୍ବାର ଆପଣଙ୍କୁ ସେ ଧନ ଦିଆଯିବ। ସେ ଧନକୁ ବ୍ୟବହାର କରି ଆପଣ ଯଦି ଆପଣଙ୍କ ଜୀବନକୁ ପ୍ରସ୍ତୁତ କରିବେ, ତେବେ ଯାଇକି ଆପଣଙ୍କ ସ୍ୱର୍ଗ ରାଜ୍ୟ ଯାଇପାରିବେ, ସ୍ୱର୍ଗ ରାଜ୍ୟ ଆପଣଙ୍କର। దేవునికి స్తోత్రం, దేవునికి మహిమ కలుగును, సంఘానికి కృప దయచేయును గాక। ପ୍ରଭୁଙ୍କର ନାମ ଗୌରବ ଆଉ ମହିମା, ଆଉ ପ୍ରଭୁ ଏଇ ପ୍ରକାର ଅନୁଗ୍ରହ ମଣ୍ଡଳୀକୁ ଦେବା ଆବଶ୍ୟକ। ପ୍ରଭୁ ନାମ ଧନ୍ୟବାଦ। ఈ వాక్యం దేవుని దీవించుగాక। మోకరించి ప్రార్థన చేసుకుందాం। ଏ ବାକ୍ୟରେ ପ୍ରଭୁ ଆଶୀର୍ବାଦ କରୁନା, ଆଣ୍ଠୁ ଭାଙ୍ଗି ପ୍ରାର୍ଥନା କରିବା। స్తోత్రం, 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 స్తోత్రమయ్యా, స్తోత్రమయ్యా।